އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އަޅުމެން ތި ބޭފުޅުންނާ މި ރާއްޖެ މެދުވެރިކޮށް މައުލޫމާތު ހިއްސާކުރަމުން މިދަނީ ތަފާތު އެކި އެކި ވުޒާރާތަކުންނާ އެކި އެކި ކުންފުނިތަކުންނާ އަދި މުއައްސަސާތަކުން ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން އަދި އެ މަސައްކަތްތައް ރައްޔިތުންނާ ހަމަޔަށް މި މައުލޫމާތުތައް ހިއްސާކުރުމުގެ ބޭނުމުގަ. އެގޮތުން އަޅުމެން މިރޭގެ ޕްރޮގްރާމްގަ ތި ބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލުމަށް ހަމަޖެހިފައިވަނީ މިއަދު ހިޔާ ފްލެޓްތަކުގެ ވަރަށް ގިނަ ދުވަސްތަކަކަށް ފަހުގަ ހިޔާ ފްލެޓްތަކުގެ ހައްގުވެރިންނަށް ހިޔާ ފްލެޓްތަކަށް ވަނުމުގެ ފުރުސަތު މިވަނީ ލިބިގެން ގޮއްސަ. ޚާއްޞަކޮށް މި މަސައްކަތް އެންމެ ބޮޑަށް މި ކުރަމުން ދިޔައީ މިހާތަނަށް މި އެޗްޑީސީން ކަމަށް ވާތީ އަޅުމެން އެޗްޑީސީގެ މެދުވެރިކޮށް ތި ބޭފުޅުންނާ މި މައުލޫމާތު ހިއްސާކުރަމުންދާނަން. އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ ސުހޭލް އަޙްމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އާދެ، އަޅުގަނޑު ހަމަ ކުރިން މި ފާހަގަކުރި ގޮތަށް ހިޔާ ފްލެޓްތަކުގެ ހައްގުވެރިންނަށް ފްލެޓަށް ވަނުމުގެ ފުރުސަތު މިއަދުން ފެށިގެން މިވަނީ ލިބިގެން ގޮސްފަ. އެއާއެކީގަ ވަކި މި ތަރުތީބެއްގެ މަތިން ނޫނީ ވަކި މި ވަރަކަށް ކޮންމެ ދުވަހަކުވެސް ހަމަ ހިޔާ ފްލެޓްތަކުގެ އެގްރިމެންޓްތަކުގަ ސޮއިކުރެވި ތަޅުދަނޑި ހަވާލުކުރުމުގެ މަސައްކަތް ކުރެވިގެންދާނެ. ކިހިނެއްތޯ މިއަދު މި މަސައްކަތް ފެށިގެން ދިޔައިރުގަ ކިހާ ބަޔަކަށް ހަވާލުކުރެވޭތޯ އަދި ކޮބައިތޯ ތިބޭފުޅުން މި މަސައްކަތް ރާވާލާފައިވާ ގޮތަކީ؟ އަދި އަޅުމެން ރާވާލާފަ މިއޮތީ ދުވާލަކު 200އާ 300އާ ދޭތެރޭގެ މީހުންގެ އަދަދަކަށް ސޮއިކުރުމުގެ ކެޕޭސިޓީ އަޅުމެން ބިލްޑް ކޮށްފަ ހުރީ. ދެން އެހެންނަމަވެސް މިއަދު ފުރަތަމަ ދުވަސް ކަމަށްވާތީ އަޅުމެން 240 މީހުންނަށް ޓާގެޓް ކުރި ކަމުގަ ވިޔަސް އަޅުމެން މި އެގްރިމެންޓް ތައްޔާރު ކުރުމަށް ބޭނުންވާ އިންފޮމޭޝަންތަކެއް އެބަ ހުރޭ. އެއީ އެބޭފުޅަކު މިހާރު ދިރިއުޅުއްވާ އެޑްރެސް އަދި ހެއްކެއްގެ ގޮތުގަ ސޮއިކުރާ ފަރާތެއް މި ކަހަލަ އިންފޮމޭޝަންތައް އައިޑެންޓިފައި ކޮށްލަން އަޅުމެން މި އާއްމުކޮށްލި ދެ ފޯމެއް އޮންނާނެ. ދެން އެ ދެ ފޯމް ބަރާބަރަށް ފުރިހަމަކޮށްފަ އަޅުމެންނަށް ލިބުނީ 118 ފޯމު މިއަދުގެ. އެއީ އަޅުމެން H9 ބްލޮކްގެ އެގްރިމެންޓް މިއަދު ކުރިއަށް މި ގެންދިޔައީ. އެހެންވީމަ އެ ބްލޮކަށް 118 ފޯމް ލިބުނު. އެކަމަކު ސޮއި ކުރަން ވަޑައިގެންނެވީ 112 ފަރާތަކުން. ކޮންމެސް ވަރަކަށް ދެން ކޮންމެސް ސަބަބެއް ދިމާވެގެން ވަޑައިނުގެންނެވި އެބަހުރި. ދެން ސޮއި ކުރެވުނު 112 ފަރާތާ ހަމަ އެބޭފުޅެއްގެ ހައްގު، އެބޭފުޅަކަށް ލިބިލައްވާފައިވާ ފްލެޓް އަޅުމެން ހަވާލުކޮށްދިނީ، ތަޅުދަނޑި ހަވާލުކޮށްދިނީ. އެހެންވީމަ އަޅުމެންގެ މިއަދަށް އޮތް ޓާގެޓް ދެން އަނެއްހެން 99% އެޗީވް ވެވިއްޖެ. އިނގޭތޯ، ވަރަށް ބޮޑު ޕަސެންޓެއް އެޗީވް ވެއްޖެ. ދެން މި މާދަމަޔަށް ވެސް މިހާރު ވެސް އެބައިން 104ކަށް ވުރެން ގިނަ، ގާތްގަނޑަކަށް 104 ފަރާތުން އެބައިން މިހާރު ފޯމް ހުށަހަޅާ އަޅުމެން ބޭނުންވާ ވަރަށް މައުލޫމާތު ދެވިފަ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި އެކި ސަބަބުތަކާ ހުރެ ހަމަ މި އޮންނަ ތާރީހުގަ ސޮއި ނުކުރެވޭ ފަރާތަކަށް ވެސް އަޅުމެން އާއްމުކުރަމުން ގެންދާނަން ހަމަ އެބޭފުޅުންނަށް ސޮއި ކުރަން ދެން ފުރުސަތު ދެވޭނެ ދުވަހެއް. އެއީ އަނެއް މިހާރު އަޅުމެން މި ގެންދަނީ ހަމަ ކޮންމެ ދުވަހަކަށް ނޫނީ ކޮންމެ ދެ ދުވަހަކަށް ޓަވަރެއް ބަހާލައިގެން. އެހެންވީމަ މިއަދު ނުކުރެވިއްޖިއްޔާ ދެން މާދަމަޔަށް އެ ޝެޑިއުލް ކުރަން ވަރަށް އުނދަގޫވާނެ. އެކަމު އެގޮތަށް އަޅުމެން ކުރިއަށް ދާއިރުގަ ކޮންމެސް ދުވަހެއް ހުސްކޮށްލާފަ އެގޮތަށް ނުކުރެވި ތިބި މީހުންނަށް އަޅުމެން ކުރިއަށް ގެންދާނެ. ދެން ފްލެޓްތަކުގަ ސޮއިކުރަމުން ދާއިރު، އެގްރިމެންޓްތަކުގަ ސޮއިކުރަމުން ދާއިރުގަ ދެންމެ ތި ފާހަގަކުރިހެން ބައެއް އެކި އެކި މި ސަބަބުތަކާ ހުރެ ސޮއި ނުކުރެވި އެބަދޭ. ދެން ތިބޭފުޅުންގެ އަމާޒެއް އޮންނާނެ އެގްރިމެންޓްތަކުގަ ސޮއިކޮށް ނިންމާލުމަށް ވަކި ޚާއްޞަ ތާރީހެއް ކަނޑައަޅުއްވާފަ ނޫނީ ވަކި އަމާޒެއް އޮންނާނެ. ކިހިނެއްތޯ ކުރިއަށް މިއޮތީ ވަރަށް ބޮޑު ބަންދެއް. ބަންދާ އެކީގަ ކިހިނެއްތޯ ތިބޭފުޅުންގެ މަސައްކަތް ޚާއްޞަކޮށް މި ބަންދު ތެރޭގައި އެގްރިމެންޓްތަކުގަ ސޮއިކުރުން ކުރިއަށް ގެންދާ ގޮތަށްތޯ އޮތީ؟ އާދެ، އަޅުމެން މި ސޮއި ކުރަން ވަޑައިގެންފަ މައުލޫމާތެއް ނެތިގެން އަނެއްހެން ޑިސަޕޮއިންޓް ވުމުގެ ބަދަލުގަ އަޅުމެން ކުރިއަށް އެ ބޭނުންވާ މައުލޫމާތުތައް ހޯދަން ވެގެން މި ދެންނެވި ފޯމް މި އިންޓްރޮޑިއުސް ކުރީ. އިނގޭތޯ؟ އެހެންނޫނީ ސޮއި ކުރަން ވަޑައިގަންނަވާއިރުގަ އައިޑީ ކާޑު ނެތިގެން ނޫނީ މި ދަންނަވަނީ ކޮންމެސް މުހިއްމު މައުލޫމާތެއް ނުގެންނެވިގެން ސޮއި ނުކޮށް ދާން ޖެހިދާނެ. އެހެންވީމަ އޭގެ ކުރިއަށް އަޅުމެން އެ މައުލޫމާތު މި ހޯދަނީ. އިނގޭތޯ؟ އެ މައުލޫމާތު އަޅުމެން ހުޅުވާލިން އޮންލައިންކޮށް ވެސް ސަބްމިޓް ކުރެވޭ ގޮތަށް އަދި އޮންލައިންކޮށް ދަތި ފަރާތްތަކަށް ހަމަ އެޗްޑީސީގެ ކައުންޓަރަކަށް ވަޑައިގެން ހަވާލު ކުރެވޭ ގޮތަށް. ދެން މިހާތަނަށް 3000އަށް ވުރެން ގިނަ ފޯމް ލިބިފައި އެބަހުރި. އެހެންވީމަ އޭގެ ރެސްޕޮންސް ވެސް ވަރަށް ރަނގަޅު. އެހެންވީމަ އެއީ އަޅުމެން އެންމެ ބޮޑަށް މި ސަމާލުކަން ދޭ ކަމަކީ އެބޭފުޅުން އަދި މާލެއިން ނޫނީ ވިލިނގިލިން ވެސް ދަތުރެއް ކޮށްފަ ހުޅުމާލެއަށް އައިސް ސޮއި ނުކުރެވި އަނބުރާ ވަޑައިގަންނަވަން ޖެހިދާނެތީ އެހެންވެގެން ކުރިއަށް އެ އިންފޮމޭޝަންތައް މި ހޯދީ. ދެން ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ މި ކަންތައް މި ދިމާވީ ބަންދު ދުވަސްތަކަކަށް މި ދިމާވީ. ދެން ހަމަ ބަންދު ދުވަސްތަކެއް ވާތީ އަޅުމެންގެ ސްޓާފުން ވެސް ހަމަ މި ހާއްސަކޮށް ދީނީ ބަންދުތަކަށް ވެފަ ހަމަ ކޮންމެހެން ބަންދު ކުރަން ޖެހޭ ދުވަސްތަކެއް އެބަހުރި. އެހެންވީމަ އެ ދުވަސްތައް ފިޔަވާ ދެން ހުރި ދުވަސްތަކުގަ ހަމަ ކުރިއަށް ގެންދާނެ. އަޅުމެން މިހާރު އިއުލާން ކޮށްލާފަ ވާނީ ކުރިއަށް ގެންދާ ދުވަސްތައް. ދެން ހަމަ ފާހަގަކޮށްލެވޭ، ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މި ކޮވިޑުގަ މި ލިބުނު ލުޔާ އެއްކޮށް އެކި ދިމަދިމާވެސް ވަޑައިންފަ ވެއްޖެ. ދެން އެކަމަ އެއްވެސް ބޭފުޅަކު ރަށުގަ ނޫޅުއްވިޔަސް ނޫނީ އަދި ބަލިވެ އުޅުއްވި ކަމުގަ ވިޔަސް އެބައޮވޭ ޕަވަ އޮފް އެޓާނީއެއް ދީގެން އެހެން ބޭފުޅަކު ލައްވާ ސޮއި ކުރުމުގެ ފުރުސަތު ވެސް. އެވެސް އަޅުމެން އޮންނާނެ ހުޅުވާލާފަ ހަމަ އެ މައުލޫމާތު ހިއްޕަވަން ވަޑައިންނެވީމަ ބަދަލުގަ އެހެން މީހަކަށް ވެސް ސޮއި ކުރެވޭނެ. އެހެންވީމަ އަޅުމެން ވެސް އަމާޒު މިކުރަނީ ހަމަ އެއްމަސް ދުވަހު ތެރޭގަ ސޮއިކޮށް ނިންމަން. އެ އޮގަސްޓް 15 ހާތަނަށް ނިންމާލެވޭތޯ އަޅުމެން ބަލަނީ. އެހެންވީމަ އެ ޓާގެޓަށް ހަމަ މަސައްކަތް ކުރަމުން ގެންދާނެ. އާދެ، ފްލެޓްތަކުގެ ސޮއިކުރުމުން ދެން މި ފެށިގެން ދާއިރުގަ ޚާއްޞަކޮށް ތަޅުދަނޑި ހަވާލު ކުރަމުން ދާއިރުގަ ހަވާލު ކުރެވޭ މީހުންނަށް ފްލެޓްތަކަށް ވަދެވޭނެތޯއޭ ދެން ނޫނީ ކިހިނެއްތޯ އެ ކަންތައްތައް ހަމަޖެހިފަ މިވަނީ؟ އާދެ، އަނެއްހެން ދެން ތަޅުދަނޑި ހަވާލު ކުރުމާ އެއްކޮށް އެބޭފުޅުން ހަމަ ފްލެޓް ބޭނުން ކުރުމުގަ އެއްވެސް މައްސަލައެއް ނެތް އިނގޭތޯ. ދެން ހަމަ ކުރިންވެސް ދެންނެވި ކަރަންޓުގެ އުޅޭ ކުޑަކުޑަ ކަމެއް ދެން މިހާރު އެ އުޅެނީ އިނގޭތޯ. ދެން އެވެސް ހަމަ ވަރަށް އަވަހަށް ހައްލުވެގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. ދެން އަނެއް ކަރަންޓުގެ އިޝޫ އުޅޭތީ އަސްލުގަ ލިފްޓު ރިލަޔަބަލް ނޫނީ ލިފްޓުގަ މައްސަލަ އެބަ ދިމާވޭ، ދާއިމީ ޕަރމަނަންޓް ކަރަންޓު އަދި ނުގުޅި ހުރީމަ. އެހެންވީމަ އެ ކަރަންޓު ގުޅުމަށްފަހު ދެން ހަމަ އަނެއްހެން އެއްވެސް ހުރަހެއް ނެތް. ބޭނުން ކުރަމުން ގެންދިއުމަށް އަދި ބޭނުންވާ މަސައްކަތްތަކެއް ވެސް ހަމަ ކަރަންޓު ލިބިގެން ކުރެވެމުން ދާނެ. ދެން އަދި ފެން ވެސް ދޫކުރެވޭނީ ކަރަންޓު ހަމަޖެހުނީމަ. ދަންނަވަހެން ދެން އޭގަ މާބޮޑު އިޝޫސްތަކެއް ނެތް. މިހާރު ސްޓެލްކޯގެ މަސައްކަތް ވެސް ނިންމާފަ އޮތީ، ކޮންޓްރެކްޓާސް ހަމަ އަޅުމެންނަށް ހޭންޑްއޯވަރ ކޮށްފި. ދެން ޓެސްޓު ކުރުމާ އެކަހަލަ ކަންތައްތަކެއް މިހާރު އެ ދަނީ. އެހެންވީމަ އަނެއްހެން ފްލެޓް ތަޅުދަނޑި ލިބުމަށް ފަހު ދެން ހަމަ އެބޭފުޅެއްގެ ތަނެއް. ދެން އަނެއްހެން ހަމަ ފާހަގަކޮށްލަން އޮތީ ދެން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މިދެންނެވި ކަންތައްތަކަށް ވިސްނަވައިގެން މިވަގުތު ބޭނުން ކުރައްވައްޗޭ. ލިފްޓާ މިކަހަލަ ކަންތައްތަކުގަ މިވަގުތު ފަހަރެއްގަ ދަތި ހުރެދާނެ. އާދެ، ސުވާލު ދެންމެ ފާހަގަކުރައްވާ ވަރަށް ތަފްސީލީ ގޮތެއްގަ މި ސޮއިކުރަން ވަޑައިގަންނަވާ ބޭފުޅުން ނޫނީ ކޮންމެސް ކަހަލަ ސަބަބުތަކާ ހެދި މި ސޮއި ނުކުރެވޭ ކަމުގަ ވާނަމަ އެ ފުރުސަތު ދެއްވާ ކަމަށް. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ބައެއް ބޭފުޅުން ހިތުގަ އޮވެދާނެ މިސާލަކަށް ޕޮޒިޓިވްވާ ހާލަތުގަ ނޫނީ ކަރަންޓީނުގަ ތިބުމުގެ ސަބަބުން ނޫނީ ބަލި ހާލަތު ނިޔާކުރާ ގޮތުން ވަޑައި ނުގެންނެވިދާނެ. މިފަދަ ހާލަތެއްގަ ބަދަލުގަ މީހަކު ފޮނުވުމާ އަދި ނޫންނަމަ އެ ބޭފުޅަކަށް އެ ފުރުސަތު ފަހުން ލިބޭނެ ގޮތަށްތޯ ކިހިނެއްތޯ މިކަންކަން ހަމަޖެހިފަވަނީ؟ އާދެ، އަޅުމެން އަނެއް ބަދަލުގަ ބޭފުޅަކު ފޮނުވާކަށް ކޮންމެހެން އުޒުރެއް ކަނޑައަޅާކަށް ވެސް ނުޖެހޭނެ. ވާހަކައަކީ ވަކި ސަބަބެއް ވެގެނޭ ހަމަ ބަދަލުގަ މީހަކު ފޮނުވަނީ. ބޭފުޅަކު ހަމަ އިހްތިޔާރުގަ މި ވަޑައިނުގެންނެވެން ނެތިއްޔާ ނޫނީ އަދި ހަމަ ފަސޭހައީ އެހެން ބޭފުޅަކު ފޮނުވަން ކަމަށް ވަންޏާމުން ހަމަ މި ދަންނަވާ ޕަވަ އޮފް އެޓާނީ ފޯމް ފުރުއްވާފަ ފޮނުވީމަ އަޅުމެން ހަމަ އެގޮތަށް ކުރިއަށް ގެންގޮސްދޭނަން. ދެން އެއީ އަނެއް މިދެންނެވިހެން މި ދަނޑިވަޅުގަ ހަމަ ތި ވިދާޅުވާ ގޮތަށް ޕޮޒިޓިވް ވެގެން ވެސް އުޅެދާނެ ނޫނީ އަދި ކޮންޓެކްޓަކަށް ވެގެން ވަޑައިގަންނަވަން ބޭނުންފުޅު ނުވަނީ ކަމަށް ވެސް ވެދާނެ. އެހެންވީމަ އެކަހަލަ ފަރާތްތަކަށް އަޅުން މިދެންނެވި ހަމަ ފަހުން ވެސް ފުރުސަތެއް އަޅުމެން ހުޅުވާލާނަމޭ. ދެން މީގަ ކޮންމެސް ޑޭޓެއް އަޅުމެން ކަނޑައަޅަން ޖެހޭނެ މިކަން ނިންމަން. އެއީ އަޅުމެން ވެސް ހަމަ ވަރަށް ގިނަ ސްޓާފުންތަކެއް ބޭނުންކޮށްގެން މިކަން ކުރަމުން މިދަނީ. އެހެންވީމަ އެގޮތަށް އަޅުމެން ކަނޑައަޅާފަ މިއޮތީ އޮގަސްޓް 15. ދެން އެ ހިސާބަށް ދާއިރު އިނގޭނީ އަޅުމެން އެއަށްވުރެން އަދި އިތުރު ކުރަން ޖެހޭ ކަމަށް. އެކަމަކު މިހާރު ހަމަ އަންދާޒާ ކުރެވޭ އޮގަސްޓް 15އަށް ނިންމޭނެ ކަމަށް އިނގޭތޯ. ފްލެޓްތަކުގެ މަސައްކަތަކަށް ބަލާ އަޅުމެންނަށް ވެސް ހަމަ މި ފާހަގަކުރަނީ ވަރަށް ކުދިކުދި މަސައްކަތްތަކެއް މިހާރު ހަމަ ނުނިމި ހުރިކަމަށް. ކޮބައިތޯ މިހާރު ނުނިމި ހުރި މަސައްކަތްތަކެއް އަދި މިހާރު ނުނިމި ހުރި މަސައްކަތްތައް ނޫނީ ކުދިކުދި މިހެން ހުރި މަސައްކަތްތައް ނިންމާ ލެވޭނެ ކިހާ މުއްދަތެއް ނަގާނެ ކަމަށްތޯ ބެލެވެނީ؟ އަދި މިހާރު އަނެއްހެން ފްލެޓްގެ ތެރޭގަ މަސައްކަތް ހުންނާނެ ނިމިފަ އިނގޭތޯ ފްލެޓްތަކުގެ ތެރޭގަ. ދެން ފްލެޓް ހަވާލު ކުރާއިރު ވެސް އަޅުގަނޑު މި ގެންދަނީ ފްލެޓްގެ ވެރިފަރާތުން ފުރާ ފޯމެއް އޮންނާނެ ތަޅުދަނޑިއާ ހަވާލުވަމުން. ހަވާލުވާއިރުގަ ފާހަގަކުރެވޭ ރަނގަޅު ކުރަން ހުރި ތަނެއް ކަމެއް ހުރެއްޖިއްޔާމުން އެ ފޯމުގަ ފުރާފަ އަޅުމެންނާ ހަވާލު ކުރާނެ. ދެން އެ އަޅުމެން އަނެއް ކޮންޓްރެކްޓަރ ލައްވާ އެ ކަމަކަށް އެޓެންޑް ކުރާނެ. ދެން އެނޫނީ އަނެއް ބިލްޑިންގ މައިގަނޑު ގޮތެއްގަ މިވަގުތު ކުރާ މަސައްކަތަކަށް އުޅޭނީ ގްރައުންޑް ފްލޯގަ. އެ ގްރައުންޑް ފްލޯގަ އަނެއް ފިހާރަތައް ހަދަން ހުރި ތަންތަން ވެސް އަޅުމެން މިދަނީ މިހާރު އެ ފަރާތްތަކާ ހަވާލު ކުރަމުން. އަދި އޭގެ އިތުރަށް އަޅުމެން ކޮންމެ ބިލްޑިންއެއްގަ އެބަ ހަދަން އަނެއް ކުނި ޖަމާކުރާ ވަކި ތަނެއް. ދެން އެތަނުގެ މަސައްކަތްތައް ވެސް އެބަ ކުރިއަށް ދޭ. އަދި ކޮންމެ ދެ ބިލްޑިންއަކަށް ވާ ގޮތަކަށް އަނެއް މެނޭޖްމަންޓް އޮފީހެއް ވެސް އިންނާނެ. އެތަނުގެ މަސައްކަތް ވެސް ކުރެވެމުން އެބަދޭ. ދެން އަނެއްހެން ބިލްޑިންތަކުގެ ބޭރުގަ ސައިކަލް ޕާކިން އޭރިއާތައް ވެސް ހެދިފަ ހެރީ. އެހެންނަމަވެސް އެތާނގަ މި ދެތިން ބޮޑު މަގެއް ގެ މަގު ހެދުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. ދެން އެވެސް ހަމަ މި ކޮވިޑް ކަންތަކުގަ އަޅުމެންނަށް ލަފާ ކުރެވުނު ވަރަށްވުރެން ތަންކޮޅެއް ލަސްވެގެން އެދަނީ. އެހެމަ މަގު އަނެއްހެން މި ފްލެޓްތަކަށް ދިޔުމަށް ދައްޗެއް ނީންނާނެ. އެހެންނަމަވެސް ފްލެޓްތަކު ސަރަހައްދުގަ ދެތިން ބޮޑު މަގެއް ހެދުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އަދި މަގު ހެދުމުގެ ވާހަކަ ދެއްކީމަ ހަމަ އަޅުގަނޑު ހިތަށް އަރާ ފްލެޓްތަކުގެ، މި ފްލެޓްތަކަށް ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ބަދަލުވެގެން މިދަނީ. ޚާއްޞަކޮށް މި ފްލެޓް ލިބުނު މީހުންގެ ހަމަ އާއިލާތަކާ އެކީގަ ބަދަލުވެގެން ދާނެ. ބަދަލުވެގެން ދާއިރުގަ މި ބޭފުޅުންނަށް ދެންމެ ހަމަ ކޮންމެސް ވަރަކަށް ސުލްފާ ކުރައްވާ ޕާކިންގެ ވާހަކަ. ކިހިނެއްތޯ ޕާކިން ހަމަ ފަސޭހަކަމާ އެއްކޮށް ކުރެވޭނެ ގޮތަށްތޯ ހަމަޖެހިފަ ވަނީ؟ އަދި މި އަނެއް ކޮންމެ ޓަވަރެއްގެ އެބަ އިނދޭ ބޭސްމަންޓެއް އިނގޭތޯ. ދެން ފުލް ސަބް ބޭސްމަންޓެއް، މި ބޭސްމަންޓް ހަމަ އެއްކޮށް މި ބޭނުން ކުރަނީ ސައިކަލް ޕާކިންއަށް. ދެން އެކަމަކު އެ އޭރިއާއަކުން ހަމައެއް ނުވޭ އެ ބިލްޑިންއަކަށް ވާވަރަކަށް. އަޅުމެން ބެލީ ކޮންމެ އެޕާޓްމަންޓަކަށް ސައިކަލް ޕާކިން ސްލޮޓެއް. ހަމަ ނުވާތީ ދެން ކޮންޓްރެކްޓާ ހަމަ އިމާރާތުން ބޭރުގަ ކޮންމެ އިމާރާތެއް ކާރީގަ އެ އަދަދު ހަމަވާވަރަށް އަޅުމެންނަށް ޕާކިން ހަދާދީފި އަނެއް ޕޭވް ކޮށްގެން. އެހެމަ ސައިކަލް ޕާކިންއަށް ހަމަ މިދެންނެވި މަގުން ޖާގަ ހުންނާނެ ކޮންމެ އެޕާޓްމަންޓަކަށް އެއް ސައިކަލުގެ މަގުން. ދެން ހަމަ ހަތަރު ފުޅޮލި ވެހިކަލަކީ ހަމަ މިހާރު ގިނަވަމުންދާ އެއްޗެއް ކާރު. އެހެމަ އަޅުމެން މިހާރު އިއުލާން ކުރެވިފަ އިންނާނީ މިތާ ކާރީގަ ކޮމާޝަލް ބިލްޑިންއެއް، ޕާކިން ހިމެނޭ ގޮތަށް ކޮމާޝަލް ބިލްޑިންއެއް ހަދަން. އެހެމަ އެއަށް އެޑްރެސް ކުރެވޭނެ. ދެން މިވަގުތަށް ސައިކަލުގެ ކަންތައް އަޅުން ދަންނަވާނީ މިވަގުތަށް ވެސް ހައްލުވެފައި އޮންނާނެ. އެކަމަކު ސީދާ ކާރީގަ ކާރު ޕާކް ކުރުން ތަންކޮޅެއް ދަތިވެދާނެ މިވަގުތަށް. ކޮމާޝަލް ބޭނުންތަކަށް ޚާއްޞަ ސަރަހައްދެއް ކަނޑައެޅި ވާހަކަ ހަމަ ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ވަރަށް ގިނަ ބަޔަކު ޝައުގުވެރިކަން ހުންނާނެ އެ ސަރަހައްދުގަ ހަމަ މި ވިޔަފާރި ކުރަން ނޫނީ ފިހާރަތަކެއް ކޮންމެސް ހަމަ ކުއްޔަށް ނަގައިގެން މަސައްކަތް ކުރުމަށް. ކިހިނެއްތޯ ތިބޭފުޅުން މި އެޗްޑީސީން މި މަސައްކަތް ކުރުމަށް ރާވާފައިވާ ގޮތަކީ ކޮބައިތޯ ނޫނީ ޚާއްޞަކޮށް މި ކުއްޔަށް ދިނުމާ މި ކަންކަން ކިހާ ތާކު ފެށިގެން ދާނެތޯ؟ އަދި މި ކުރިންވެސް ދެންނެވިފައި ފަދައިން މި ހިޔާ ފްލެޓްތަކުގެ ތިރީބުރި އަޅުމެން ބޭނުން ކުރަނީ އެ ކަހަލަ ކަންތައްތަކަށް ފްލެޓްތަކު ދިރިއުޅުއްވާ ފަރާތްތަކުގެ ޒަރޫރީ ބޭނުންތަކަށް ކޮމާޝަލް ސްޕޭސް، މިސާލަކަށް ބޯކޮށާ ތަންތަން، ގުރުއާން ކްލާސް، ސުޕަމާކެޓް، މިކަހަލަ ތަންތަން އަޅުމެން ތިން ބަޔަކަށް އެ ބަހާލައިގެން އިއުލާން ކޮށްގެން ކުރިއަށް ގެންދިޔަ. ދެން ފުރަތަމަ ބުރުގަ އިއުލާން ކުރި ތަންތަން މިހާރު ހަވާލު ކުރަމުން އެދަނީ. ދެން އެތަންތަން ވެސް އަސްލު ހަވާލު ނުކުރެވި ހުރީ ކަރަންޓު ހަމަނުޖެހޭތީ އެތާނގަސް އެބޭފުޅުންނަކަސް މަސައްކަތެއް ނުކުރެވޭނެ. އެހެންވީ މިހާރު އެދަނީ ތަންތަން ހަވާލު ކުރަމުން. ދެން އަޅުގަނޑު އުއްމީދަކީ މި ފްލެޓްތަކުގަ ދިރިއުޅެން ކަލަ މީހުންނަށް ކުލި ނުހިނގާ ގޮތަށް މި ދީފައި 3 މަސް ދުވަހު ތެރޭގަ އަޅުމެންނަށް އެ ކަންތައްތައް ވެސް އަދި އެއަށްވުރެން އަވަހަށް ވެސް ބައެއް ބޭފުޅުން ހިދުމަތް ދޭން ފައްޓަވާނެ ކަމަށް. އެހެންވީމަ ކުރިއަށް މި މަހެއްހާ ދުވަހު ތެރޭގަ ދެން އެތާނގަ ހަމަ ކޮމާޝަލް ސްޕޭސްތަކުގަ އެކްޓިވް ވެގެން ދާނެ. ހިޔާ ފްލެޓްގަ އެޗްޑީސީން ކުރަން ޖެހޭ މަސައްކަތްތައް މައިގަނޑު ގޮތެއްގަ ހަމަ ނިމިފަ ހުރިކަމަށް އަޅުގަނޑަށް މިބެލެނީ. ދެން ޚާއްޞަކޮށް ތިބޭފުޅުންގެ ހަމަ އިސްނެގުމުގެ މަތިން ވަރަށް ބޮޑު މަސައްކަތެއް ހިޔާ ފްލެޓުގެ ހަމަ ހުރިހާ މި ފްލެޓްތަކަށް ވެސް އިންޓަރނެޓް ލިބޭނެ މަގު ވެސް މިހާރު ވަނީ ފަހިކޮށްދީފަ. އިންޓަރނެޓާ އަދި އެނޫން ވެސް މި ކޭބަލް ޓީވީ ނޫނީ އެނޫން ވެސް އެކި އެކި ފޯން ލައިނެއް ކަމުގަ ވީނަމަވެސް އެ ޚިދުމަތް ލިބޭނެ ގޮތަށްތޯ މިހާރު ހަމަޖެހިފަވާނީ؟ އެއްވެސް ކަހަލަ ދަތިކަމެއް އޮންނާނެތޯ؟ އަދި މިހާރު އަޅުމެން މި ގެންދަނީ ހުޅުމާލެ ފޭސް 2ގަ ފުރަތަމަ ޑިވެލޮޕް ވަމުން ދާއިރުވެސް ޖީޕޯން ނެޓްވޯކެއް އަޅަމުން އިނގޭތޯ. ދެން މި ޖީޕޯން ނެޓްވޯކާ އެއްކޮށް ހުޅުމާލޭގަ މިހާރު ހެދޭ ހުރިހާ ބިލްޑިންއެއްގަ ހަމަ އޮފީސް ބިލްޑިންއެއް ކަމުގަ ވިޔަސް، ރެސިޑެންޝަލް ބިލްޑިންއެއް ކަމުގަ ވިޔަސް، ފްލެޓާ އެއްކޮށް ލިބިލައްވާނެ ކަނެކްޝަނެއް. މިދެންނެވި އެ ކަނެކްޓް ކުރާނެ ޖެކެއް. ދެން އެބޭފުޅަކު ހިޔާރު ކުރައްވަންވީ ކޮން ބައެއްގެ ހިދުމަތެއްތޯ ނަންގަވާނީ. މިސާލަކަށް ދިރާގު ނޫނީ އުރީދޫ، ދެން މި މީޑިއާ ނެޓް މި ކަހަލަ ހިދުމަތްތަކެއް މި ހުންނަނީ ދެއްތޯ. އަދި ޕީއެސްއެމް ވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ މަނެ ފައިބަ މެދުވެރިކޮށް އެބަ ދެއްވާ. އެހެމަ އިތުރަށް އެބޭފުޅުން އަނެއްކާ ތިރިން ފެށިގެން ކޭބަލެއް އަޅާ މިކަންކަން ކުރާކަށް ނުޖެހޭނެ. ހަމަ ބިލްޑިން އެއްކޮށް ހަމަ ހުރިހާ ފްލެޓަކަށް ހުންނާނީ އިންޓަރނެޓް ރެޑީ ކަނެކްޝަނެއް ދެވިފަ. އެއީ ހަމައެކަނި މި ހިޔާ ފްލެޓްތަކަކަށް ނޫން، ހުޅުމާލެ ދެވަނަ ފޭސްގަ ހެދޭ ހުރިހާ ބިލްޑިންއަކަށް ވެސް އެ މިހާރު ހަމަ ކަންޑިޝަނެއް އެ ކަނެކްޝަން ދެވޭ ގޮތަށް ހުރުން. އެހެންމަ އެގޮތަށް ހުންނާނެ ހަމަ. ހިޔާ ފްލެޓުގެ ވާހަކަ ދައްކާއިރު މީ ވަރަށް ގިނަ ބަޔަކު ދިރިއުޅޭ ސަރަހައްދެއްގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. ޚާއްޞަކޮށް އެއްފަހަރާ އެތައް ބަޔަކު ހަމަ މި ކުއްލިއަކަށް ކަހަލަ ގޮތަކަށް ހަމަ ދިރިއުޅެން ފައްޓާނީ. ދެން ފްލެޓުގެ މި އެންމެ ބޮޑު ކަމަކަށް އޮންނާނީ މެއިންޓެނެންސް ބެލެހެއްޓުން. ކިހިނެއްތޯ ތިބޭފުޅުން މެއިންޓެނެންސާ ދޭތެރޭ ކިހާވަރަކަށް ވިސްނާފަތޯ މިކަން މަސައްކަތް ރާވާލާފަނީ ކިހިނެއްތޯ؟ އާދެ، މިކަހަލަ އަނެއް ފްލެޓްތަކުގަ މި އެއްމެދު އިމާރާތުގަ އެކަން މި އޮންނަ ގޮތަކީ ހަގީގަތުގަ މި އެ ފްލެޓެއްގަ އެ އިމާރާތެއްގަ ދިރިއުޅޭ ފަރާތްތަކުގެ މެދުގަ ހޮވޭ، ކީކޭ ދަންނަވާނީ، ޖަމިއްޔާ ނުވަތަ ރެޕްރެޒެންޓޭޓިވް ތަކެއް އެ ބިލްޑިންއެއް ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު ނަގަނީ އިނގޭތޯ. ދެން ރާއްޖޭގަ އަދި އެކަހަލަ ގާނޫނީ ފްރޭމްވޯކެއް ނެތީމަ، މިހާތަނަށް ހުޅުމާލޭގަ ހަދާ ތަނެއް ވެއްޖިޔާމުން ހަމަ އެޗްޑީސީން ހަދާ ތަނެއް ވެއްޖިޔާމުން އެޗްޑީސީން އެކަންތައް ބަލަހައްޓަމުން މި ގެންދަނީ. އެއީކީ ކޮންމެހެން، ކީކޭ ދަންނަވާނީ، އެހެން އޮޕްޝަނެއް އޮތްކަމަށް ވަންޏާމުން އެޗްޑީސީން ކޮންމެހެން ކުރަން ބޭނުންވާ ކަމެއް ނޫން. މިތަންތަނުގަ ވެސް އަޅުމެންގެ ހަމަ ވެލްކަމް އެބޭފުޅުން އަމިއްލައަށް އެކަހަލަ ރެޕްރެޒެންޓޭޓިވް ބޮޑީއެއް ހަދާގެން އެބޭފުޅުން އެ ނަގާ މި މެއިންޓެނަންސް ފީއެއް ނަގާގެން އެކަން ކުރެވޭ، ކުރަން ބޭނުންފުޅިއްޔާ އަޅުމެން ހަމަ އެބޭފުޅުންނަށް އެކަން ދޫކޮށްލާނަން. އެހެންނަމަވެސް މިވަގުތު އެކަހަލަ ބޮޑީއެއް އަދި އުފެދިފަ ނެތީމަ އަޅުމެން އެކަމުގަ އިނިޝިއޭޓް މި ނަގަނީ އިނގޭތޯ. ދެން އެ މެއިންޓެނަންސަށް މި ނަގާ ފީ ނަގާގެން އަޅުމެން އެކަން ކުރިއަށް ގެންދާނީ. ގެންދާއިރުގަ އަޅުމެން މި ބަލަނީ ހަމަ މިހާރު މި ޗަންދާއެއް ނޫން. ދެން އެއީ އަނެއް މެއިންޓެނަންސް ފީ ގޮތުގަ މި ދައްކާ އެއްޗަކީ އޭގެން ކުރާ ހަރަދު އަޅުމެން ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް މީހުންނަށް ހާމަކޮށްދޭނަން. ދެން އަދި މިސާލަކަށް އޭގެ މި އަޅުމެން މިހާރު މިއޮތީ ހަމަޖައްސާފަ 1000 ރުފިޔާ ފްލެޓަކަށް ނަގަން. އޭގެން ބާކީވާ ކަމަށް ވަންޏާ ބާކީވާކަން ވެސް އަޅުމެން ހާމަކުރާނަން. އަދި އޭގެން ދެކޮޅު ނުޖެހޭ ކަމަށް ވަންޏާ ދެކޮޅު ނުޖެހޭކަން ވެސް އަޅުމެން އެ ރެސިޑެންޓުންނަށް އެ މައުލޫމާތު ފޯރުކޮށްދޭނަން. އަޅުމެން ވަރަށް ގިނަ ބޭފުޅުންގެ މި ޝަކުވާއެއް ވަރަށް ބޮޑު އަދަދެކޭ އިނގޭތޯ. ދެން އެހެންނަމަވެސް އެ ކުރަން ހުންނަ ކަންތައްތައް ވެސް ވަރަށް ގިނަ. އަޅުމެން އެކަން ތަޖުރިބާ ކުރަމުން މި ދަނީ. އެހެންވީމަ އެއަށް ބޭސްކޮށްފަ އަޅުމެން އަގު ކަނޑައަޅާފަ އިންނަނީ، އަނެއް 1000 ރުފިޔާ ކަނޑައަޅާފަ. އެހެންވީމަ މި އަޅުމެން ބަލަނީ ހަމަ އެއްވެސް ބްލޮކަކުން އެ ބްލޮކެއްގެ މެއިންޓެނަންސް ކަންތައްތަކާ ހަވާލުވާނެ ރެޕްރެޒެންޓޭޓިވުން ތިބިއްޔާ ހަމަ މިހާރުވެސް އަޅުމެން ހަވާލު ކުރަން. މި އެގްރިމެންޓް ކުރާއިރުގަވެސް މި އިތުރު އަންޑަސްޓޭންޑިންއެއް އަޅުމެން އެބަ ހަދަން. އެކަހަލަ ޖަމިއްޔާއެއް ހެދިއްޖިއްޔާމުން އެ ޖަމިއްޔާއަކުން އެކަން ބެލެހެއްޓުމުގެ ކަންތައް ކުރިއަށް ގެންދިޔުމުގަ އެބޭފުޅުންގެ އެއްބާރުލުން ހޯދަން އިނގޭތޯ. ހިޔާ ފްލެޓްގެ ކުއްޔާ ގުޅޭ ގޮތުން ވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ސުވާލެއް އަހާލާހިތްވޭ. ގޮތުން މި ކުލި ގުނަން ފައްޓާނީ ކިހާ ތާކުން ފެށިގެންތޯ؟ އަދި ހަމަ މިއާ އެކީގަ ޑައުން ޕޭމަންޓުގެ ވާހަކަ އަޅުމެންނަށް ދެން ހަމަ އެކި އެކި ގޮތްގޮތަށް އެބަ ދެކިފައި ޑައުން ޕޭމަންޓު ދައްކަން ނުޖެހޭނެ ކަމަށް އެބަ. ކިހިނެއްތޯ މި ކަންކަން އިންތިޒާމް ކުރެވެނީ؟ ޑައުން ޕޭމަންޓް ހަމަ ދައްކަން ނުޖެހޭ ގޮތަށް. އެހެންނަމަވެސް އޮޕްޝަނެއް އިންނާނެ، ޑައުން ޕޭމަންޓެއް ދައްކަން ބޭނުންފުޅިއްޔާ ޑައުން ޕޭމަންޓް ދެއްކުން. ޑައުން ޕޭމަންޓް ދައްކާ ނިސްބަތަކުން އެކަލަ މަހަކު މި ދައްކަން ޖެހޭ އީއެމްއައި އެއީ މިހާރު ވެއްޖާ 7500 ރުފިޔާ. އެއަށް އެޑްޖަސްޓް ކުރެވޭނެ އެ ޑައުން ޕޭމަންޓް ދައްކާ އަދަދަކުން އިނގޭތޯ. އެހެންމަ ޑައުން ޕޭމަންޓަކީ ގޮތަކަސް މަޖުބޫރު އެއްޗެއް ނޫން. ހަމަ އަޅުމެން ބަލަނީ ކޮންމެ ފްލެޓެއްގެ ވެސް ހަމަ ދިރިއުޅެން ފަށަން ހަރަދުތަކެއް ކުރަން އެބަޖެހޭ. އެހެންވީމަ އެއީ އިތުރު ބުރަޔަކަށް ވާނެތީ އަޅުމެން ޑައުން ޕޭމަންޓް އޮޕްޝަން ހަމަ ދޫކޮށްލާފަ އިންދީ. އެކަމަކު އެއްވެސް ފަރާތަކުން ދައްކަން ބޭނުންފުޅިއްޔާ އެ ދައްކާ އެއްޗެއް މަހަކު ދައްކަން ޖެހޭ އަދަދުން އުނިވެގެން ދާނެ ނިސްބަތުން. އަޅުމެންނަށް މި ފާހަގަކުރެވެން އެޗްޑީސީއަކީ ހުޅުމާލެ، ހުޅުމާލެއްގެ ގޮތުގަ ހެދުމަށް އެންމެ ބޮޑަށް މަސައްކަތް ކުރަމުންދާ އެއްފަރާތް. ޚާއްޞަކޮށް ހުޅުމާލޭގެ އާބާދީއަށް މިހާރު އަޅުމެން ބަލާފި ކަމުގަ ވާނަމަ، ކުރިއަށް އޮތް ތަނުގަ މާލެ ސަރަހައްދުގަ އަދި ރާއްޖޭވެސް އެންމެ ބޮޑު އާބާދީއެއް އޮންނާނެ އެއްތަނަކަށް ވެގެން ދާނެ ހުޅުމާލެ ސިޓީ. ދެން ހުޅުމާލެ ދެން އަޅުމެން ހުޅުމާލެ މި ފާހަގަވެގެން މިދަނީ ހަގީގަތުގަ އާބާދީއަށް ބެލި ކަމުގަ ވީނަމަވެސް އަދި މިހާރު އެކި އެކި މި ތަރައްގީގެ އެކި މަޝްރޫއުތަކަށް ބަލާއިރު އެންމެ ބޮޑެތި މަޝްރޫއުތައް ހިނގަމުންދާ އެއް ތަނުގެ ގޮތުގަ. ހުޅުމާލޭގެ ހިޔާ ފްލެޓުގެ އިތުރުން ވެސް މީހުން ދިރިއުޅޭ ހަމަ ފްލެޓްތަކެއް އުޅޭނެ ގޮތަކަށް ނޫނީ މި އެ ފެންވަރަށް ހަމަ އެބަ މި ތައްޔާރު ކުރެވިގެންދޭ. ކޮބާތޯ ތިބޭފުޅުން މިހާރު ހަދަމުންދާ ފްލެޓްތަކުގެ މަސައްކަތް ގޮސްފަވާ ހިސާބަކީ؟ އަދި މިހާރު އަޅުމެން ކުރިއަށް ގެންދާ ދެން އެންމެ ބޮޑު ޕްރޮޖެކްޓަކަށް މީނދީ އަޅުމެން ވިނަރެސް ނަމުން މިހާރު ނަންދީފަ އިންނަ ޕްރޮޖެކްޓެއް. އެއީ އޭގަ އެބަ ހިމެނޭ ތިން ކޮޓަރީގެ 1344 ފްލެޓް. ދެން ޕްރޮޖެކްޓުގެ މަސައްކަތް މިހާރު ގާތްގަނޑަކަށް 50% ނިމިފަ މިހިރީ. ދެން މިހާރު އަޅުމެންނަށް ކޮންޓްރެކްޓަރ ދެއްވާފަ އެސްޓިމޭޓަކީ އަންނަ އަހަރުގެ މޭ ހިސާބަށް ޕްރޮޖެކްޓް ނިމޭނެ ކަމަށް. އެހެންވީމަ އަޅުމެން އެތަންތަން ވިއްކުމުގެ ކަންތައްތައް ވެސް ތައްޔާރުވަމުން މިދަނީ. އަދި އެނގިލައްވާނެ ހިޔާ ފްލެޓް ލިބިލައްވާފަ ފަރާތްތަކު ތެރެއިން މި ވިނަރެސްގެ ފްލެޓެއް ގަންނަން، ހިޔާ ފްލެޓް ދޫކޮށްލާފަ ގަންނަން ބޭނުންވާ ފަރާތަކަށް އެ ފުރުސަތު ސަރުކާރުން އޮތީ ހުޅުވާލާފަ. ދެން އެއަށްވެސް ހައުސިން މިނިސްޓްރީއަށް އެޕްލިކޭޝަން ލިބެމުން އެބަދާ ކަމަށް ވިދާޅުވެފަ އޮތީ. ދެން އެ ފަރާތްތަކަށް އަދި އަޅުމެން އެބަ އިންތިޒާމް ކޮށްލަން އެ ވިނަރެސް ބަލާލުމުގެ ފުރުސަތެއް ވެސް. އެހެންވީމަ ވިނަރެސް ދެން އެންމެ އަވަހަށް އަޅުމެން ވިއްކަން ފަށާނެ ފްލެޓްތަކަކީ ވިނަރެސް. ދެން ވިނަރެސް އެކަމަކު އެއީ ސޯޝަލް ހައުސިން ކެޓަގަރީއެއް ނޫން. އެއީ ހަމަ އެންޑް ޔޫޒަރ ފައިނޭންސިން، އަޅުމެން މި ކިޔާ ގޮތަށް ލޯނެއް ހަމަޖައްސައިގެން ނޫނީ ދިގު މުއްދަތަކަށް ފައިސާ ދައްކާ ގޮތަށް ޑައުން ޕޭމަންޓެއް ވެސް ދައްކައިގެން ވިނަރެސްގެ ފްލެޓެއް ބައްލަވައިގަނެވޭނެ. އާދެ، ފްލެޓްތަކުގެ މަސައްކަތާއެކީ ޚާއްޞަކޮށް މިހާރު މި ހެދޭ ފްލެޓްތަކާއެކީގަ ވަރަށް ބޮޑު އާބާދީއެއް ހުޅުމާލޭގަ ވަޒަންވެރިވެގެން ދާނެ. ދެން ހުޅުމާލޭގެ ރައްކާތެރިކަމާ ހުޅުމާލޭގެ، މި ހުޅުމާލެއަކީ އަމާން ތަނެއް ކަމުގަ ހެދުމަށްވެސް އެޗްޑީސީގެ ދައުރު ވަރަށް ބޮޑު. ޚާއްޞަކޮށް މިހާރުވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާތަން އަޅުމެންނަށް ހަމަ ފެނިގެންދޭ. ކޮބައިތޯ ކުރިއަށް އޮތް ތަނުގަ ތިބޭފުޅުން ޚާއްޞަކޮށް މި ފްލެޓްތަކުގެ ހަމަ މި އާބާދީއާ އެކީގަ، ބޮޑުވެގެން މިދާ އާބާދީއާ އެކީގަ ހުޅުމާލޭގެ އަމާންކަމާ އަދި ހުޅުމާލޭގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތެއް؟ އާދެ، ކުރިން އަޅުން ދަންނަވާލި އަނެއް ޖީޕޯން ނެޓްވޯކަކީ ދެން މިހާރު މި ޒަމާނުގަ ޑިޖިޓަލް ދުނިޔެއެއް މި ދެތޯ، ޖީޕޯން ނެޓްވޯކެއް އޮތުމުން އަޅުމެންނަށް ވަރަށް ގިނަ ކަންތައްތަކަށް ފަސޭހަވެގެން އެބަދޭ. އިނގޭތޯ މިހާރު މި މިސާލަކަށް ގެއެއްގެ ސެކިއުރިޓީ ކެމެރާ ވެސް އަޅުމެންނަށް ހަމަ މި ވަކިން ވަކި ތަނެއްގަ ހަމަ މޮނިޓަރކޮށް އެ ހިދުމަތް ދެވިދާނެ. އިނގޭތޯ މިހާރު ވެއްޖިއްޔާ މިސާލަކަށް ގެއެއްގަ ކެމެރާ ބަހައްޓާފަ އަމިއްލައަށް ރިކޯޑާ ބަހައްޓައިގެން އެ މޮނިޓަރކޮށް އެކަހަލަ ކަންތައް ނޫނީ އޮފީހެއްގަ އެކަން ކުރުމުގެ ބަދަލުގަ ސެންޓްރަލް ލޮކޭޝަނަކުން އަޅުމެންނަށް އެ ހިދުމަތް ދެވިދާނެ. އަނެއްހެން މި ސެކިއުރިޓީ ރޫމެއް ހަދާ މީހަކު ބައިންދައިގެން އެކަން ކުރާކަށް ނުޖެހޭނެ. މިވެސް ހަމަ މި ދަންނަވާ ޖީޕޯން ނެޓްވޯކް ތެރެއިން އަޅުމެންނަށް ކުރެވޭނެ ކަންތައް. ދެން މިހާރު އަޅުމެން ބަލަމުން މި ގެންދަނީ ހަމަ އެގޮތަށް ރައްޔިތުންނަށް ފަސޭހަވާނެ އެކި ކަހަލަ ހިދުމަތްތައް. މިސާލަކަށް ބަހުގެ ހިދުމަތް ހަމަ ފޯނަށް އަޅުމެންނަށް މެސެޖް ކޮށްލެވިދާނެ ހަމަ ލައިވްކޮށް ދެން ބަހެއް އަންނާނެ ގަޑި. އިނގޭތޯ ބަސް ސްޓޮޕަށް ބަސް އަންނާނެ ގަޑި. އަނެއްހެން އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި، މިސާލަކަށް ގޭގަ މި ގޭގަ ތިބެގެން، އަޅުމެން މި ކޮވިޑް ތެރޭގަސް ވަރަށް ގިނަ ކިޔަވާ ކުދިން ވެސް ގޭގަ ތިބެގެން ކިޔަވަމުން، މި ކްލާސްތައް ނަގަމުން މިދިޔައީ. އެހެންވީމަ އެކަހަލަ ކަމެއް ކުރާއިރުގަ ވެސް ޖީޕޯން ނެޓްވޯކެއްގަ ވަރަށް ހައި ބޭންޑްވިތެއްގަ އަޅުމެންނަށް އެ އެކްސެސް ދެވޭނެ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑަށް އަޅުމެން އަމާޒު ކުރާ ކަމެއް. ދެން އޭގެ އިތުރަށް ހަމަ އަނެއްކާވެސް މި ނެޓްވޯކް ބޭނުންކޮށްގެން އަޅުމެން މި އަޅަނީ ހަމަ ކެމެރާ، ރަށުތެރޭގަ ސަވޭލެންސް ކެމެރާ. އެވެސް އަޅުމެން ފޭސް 1ގަ ވެސް އަދި ފޭސް 2ގަ ވެސް ވަރަށް އަވަހަށް ހަމަ އެ އިތުރު ކެމެރާތަކެއް ވެސް އެބަ ބަހައްޓާ. ދެން އަޅުގަނޑު މި އަނެއްހެން ސޭފްޓީ ބެލެހެއްޓުމުގަ ދެން ޕޮލިހުގެ ހިދުމަތް، ޕޮލިހުގެ ރޯލް ވެސް ވަރަށް ބޮޑު. ޕޮލިހުން ވެސް ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އިތުރަށް މިއަންނަ އާބާދީއާ އެއްކޮށް އެބޭފުޅުންގެ ވެސް ރިސޯސް އިތުރުކޮށް، މިހާރު މި ހިޔާ ފްލެޓްތަކުގެ ތިރީގަ ވެސް ހަމަ ހުންނާނެ ޕޮލިހުންނަށް ހާއްސަ ކުރެވިފައި ޔުނިޓްތައް ވެސް. އެހެންވީމަ ޕޮލިހުންގެ ވެސް ދައުރު ފުޅާވެގެން ގޮސް އަޅުގަނޑަށް ހީވަނީ ހަމަ ރައްޔިތުންނާ ވަރަށް ގާތުން އެ ހިދުމަތް ލިބިގެން ދާނެ. އަދި އަޅުމެން ތިބޭފުޅުންނާ މި މައުލޫމާތު ހިއްސާ ކުރަމުންދަނީ ހިޔާ ފްލެޓްތަކާ އަދި އެޗްޑީސީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ކުރިއަށްވެސް މުހިއްމު ބައިތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. ކޯވިޑް-19އަކީ ވަރަށް ބާރަށް ފެތުރޭ، އޭގެ ޒާތުގަ ޖިސްމާނީ ސިއްހަތަށް ގެއްލުންވާ ކަމެއް ކަމުގަ ވިޔަސް، ޝައްކެއްވެސް ނެތް ގޮތުގަ އޭގެ ސަބަބުން މީހާގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް އަސަރުކުރޭ. އޭގެ ތެރޭގަ ހާސްވުމާ، ކަންބޮޑުވުމާ، ފިކުރުބޮޑުވުން އިތުރުވެގެންދޭ. މީގެ ތެރޭގަ އާންމުކޮށް ދިމާވާ އެއްކަމަކަށް، އެންމެ ފުރަތަމަ ކަމަކަށް މިވަނީ ގަބޫލުކުރަން ދަތިވުމާ، އަދި އޭގެ އިތުރުން ބަލި ބޮޑުވެ، ހޮސްޕިޓަލްގަ އެޑްމިޓް ކޮށްފާނެ ކަމުގެ ބިރު އިހުސާސް ކުރެވުން. ހަމަ އޭގެ އިތުރުން ސައިކޮލޮޖިކަލް ރިއެކްޝަންސްތައް ވަރަށް ކޮމަންކޮށް އެބަ ދިމާވޭ. މީގެ ތެރޭގަ ނިދަން އުނދަގޫވުމާ، މީހާގެ ސަމާލުކަން ކަންތައްތަކަށް ދިނުމުގަ އުނދަގޫތަކެއް ދިމާވުން، އަދި އެންޒައިޓީ، ލޯ މޫޑް ފަދަ މި ކަންތައްތައް އިތުރުވެގެން އެބަދޭ. އޭގެ އިތުރުން މީހާ އިމޯޝަނަލީ މީހާ ވަރުބަލިކޮށްލާ. މި އަޅުމެންނަށް ފާހަގަ ކުރެވޭ އެއްކަމަކީ، ކުރީއްސުރެން ވެސް ނަފްސާނީ މައްސަލައެއް ހުންނަ މީހެއް ކަމަށް ވަންޏާމުން މި ބަލި ޖެހުމުން އަދި އިތުރަށް ނަފްސާނީ މައްސަލަތައް އިތުރުވެގެން ދާކަން. ހާއްސަކޮށް އަޅުމެން މި ބަލި ޖެހުމުން ނަފްސާނީ ދުޅަހެޔޮކަން ދެމެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ މުހިއްމު ކަންތައްތަކެއް އެބަ ހުރި. އޭގެ ތެރޭގަ ވީހާވެސް ގިނައިން ރިލެކްސް ކުރުމަށްޓަކާ ޑީޕް ބްރީދިން އެކްސަސައިޒް ކުރުން، މަސަލް ރިލެކްސޭޝަން ޓެކްނިކްސް ޕްރެކްޓިސް ކުރުން. މިސާލަކަށް، މީގެ ތެރޭގަ މި ފުންކޮށް ނޭވާލާފަ، ހިފަހައްޓާލާފަ، މަޑުމަޑުން ބޭރު ކުރުން، އެ ގިނަ ގިނައިން ޕްރެކްޓިސް ކުރުން، އަދި ހަށިގަނޑުގެ ގުނަވަންތައް ވަކިވަކިން ވާންކޮށްލާފަ، ރިލެކްސް ކޮށްލުން ހިމެނޭ. ހަމަ އެއާއެއްކޮށް ގިނަ ގިނައިން ދުޢާކޮށް، ހިތްވަރު ގަދަކުރުން މީގަ ވަރަށް މުހިއްމު. އަދި ހިޔާލުތަކާ ދުރުވުމަށްޓަކާ، ފިކުރުތަކާ ދުރުވުމަށްޓަކާ، ގިނަ މި ހިތްހަމަ ޖެހޭ ކަހަލަ ކަންތައްތަކެއް ކުރެވިދާނެ. އެމީހަކު އާންމުކޮށް މި ހިތްހަމަ ޖައްސާލަން ކުރާ ކަންތައްތައް ގިނަ ގިނައިން ކުރުން ހިމެނޭ. އަދި އޭގެ އިތުރުން ރަނގަޅު ކާނާ ކެއުމާ، ރަނގަޅަށް ކަސްރަތު ކުރުމާ، ލައިޓް ކަސްރަތުތަކެއް ކަމުގަ ވީނަމަވެސް ކުރުން ވަރަށް މުހިއްމު. ހަމަ އެއާއެއްކޮށް ވީވަރަކުން އާއިލާގެ އެހެން މެމްބަރުން އައިސޮލޭޝަންގަ ހުރި ކަމުގަ ވިޔަސް ވެސް އަދި ކަރަންޓީންގަ ހުންނަ ދުވަސްވަރު އާއިލާއަށް ގިނަ ގިނައިން ގުޅާ އިންޓަރެކްޝަން ނުވަތަ ކޮމިއުނިކޭޝަން މެއިންޓެއިން ކުރުން ވަރަށް މުހިއްމު. އެއާއެއްކޮށް އާއިލާގެ ފަރާތުން އާއިލާގެ މެމްބަރަކު ޕޮޒިޓިވް ވެއްޖެ ކަމަށް ވަންޏާމުން ކުރެވިދާނެ މުހިއްމު ކަންތައްތަކެއް އެބަ ހުރި. އޭގެ ތެރޭގަ އާއިލާގެ މެމްބަރުގެ ހާލު ބަލަން ގުޅާ، އެ ވީޑިއޯ ކޯލް މެދުވެރިކޮށްނަމަވެސް ގިނަ ގިނައިން ހާލު ބަލާ ބޭނުންވާ ކަންތައްތައް ކޮށްދިނުން މުހިއްމު. ހަމަ އެއާއެއްކޮށް މި ބަލިން ފަސޭހަވެގެން އަނބުރާ މި އެމީހެއްގެ ނޯމަލް ރޫޓީންއަށް ނިކުތުމަށް ފަހުވެސް އެ ނަފްސާނީ ގޮތުން އުނދަގޫތަކެއް ވާކަމަށް ވަންޏާ އެޔަށް ފަރުވާ ހޯދުން ނުވަތަ އެހީތެރިކަން ހޯދުން ވަރަށް މުހިއްމު. އަދި އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކުރަމުން މިދަނީ އެޗްޑީސީގެ މަސައްކަތަކާ އަދި ހިޔާ ފްލެޓްތަކަށް މިއަދު ތަޅުދަނޑި ދޫކުރަން ފެށުމާ އެކީގަ ނޫނީ އެއްބަސްވުންތަކަށް ސޮއިކުރަން ފެށުމާ އެކީގަ އެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކުރަމުން މިދަނީ. ބޯހިޔާވަހިކަމުގެ މި ސިޔާސަތަކީ މި ސަރުކާރުގެ ވެސް އެންމެ ބޮޑު ސިޔާސަތު. ޚާއްޞަކޮށް އަޅުމެންނަށް މި ކޮންމެ ސަރުކާރެއް އައިކަމުގަ ވީ ނަމަވެސް، މި ސިޔާސަތަކީ މި ރައްޔިތުންގެ އެންމެ ބޮޑު ޝަކުވާއަކަށް ވެފައި އެއް ޝަކުވާ. ބޯހިޔާވަހިކަމުގެ މައްސަލަތައް ހައްލުކޮށްދިނުމަށް ސަރުކާރުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިހާރު މިވަނީ ފައްޓަވާފަ. އަދި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހުޅުމާލޭގަ ކުރިއަށް އެބަދޭ. ކޮބައިތޯ ހުޅުމާލޭގަ މިހާރު ކުރިއަށްދާ މަސައްކަތްތަކާ އަދި މި ތިބޭފުޅުންގެ ފަރާތުން މި ދެއްވާ އެއްބާރުލުންތަކަކީ ކޮބައިތޯ މިކަމުގަ؟ ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ އަޅުގަނޑު މި ފަހަކަށް އައިސް ހަމަ ސަރުކާރުގެ އެންމެ މުހިއްމު ކަމަކަށް މި އޮންނަނީ ބޯހިޔާވަހިކަން ވެފަ. އަދި ހާއްސަކޮށް މާލެ ސަރަހައްދުގެ ބޯހިޔާވަހިކަން ހަމަ ވަރަށް ދަތިކޮށް ދިރިއުޅުއްވާ ފަރާތްތައް އެބަހުރި. އެހެންމަ ހަމަ ސަރުކާރުގެ އިސްކަމެއް ދެވިގެން ދަނީ. މި ސަރުކާރުގަ ވެސް ހަމަ ފުރަތަމަ ސަރުކާރާ ހަވާލުވުމާ ގުޅިގެން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ދީފަ މިކަން ވަނީ އިޢުލާން ކުރައްވާފަ. ދެން އޭގެ ދަށުން މިހާރު އަޅުމެންނަށް މި ސަރުކާރުން ވަނީ ސޯޝަލް ހައުސިންއަށް ވަކި ކުންފުންޏެއް އުފައްދަވާފަ، ފަހި ދިރިއުޅުން ކޯޕަރޭޝަންގެ ނަމުގަ. ދެން އެބޭފުޅުން އެ ގެންދަވަނީ ހަމަ މި ފްލެޓް އަޅާނެ ފަރާތްތައް ހޯއްދަވަމުން. އެގޮތުން މިހާރު އަޅުމެން ވާނީ 4000 ފްލެޓް އަޅަން ބިން ހަމަޖައްސާދީ، ވަކި އެ ކަނޑައަޅާދީ ނިންމާފަ. ދެން އަދި އިތުރަށް، ސޮރީ، މިހާތަނަށް 6000 އިނގޭތޯ، 6000 އަދި އިތުރަށް 4000 މިހާރު އަޅުމެން އެ ބިން ހަމަޖެއްސުމުގެ ކަންތަކުގަ މި ގެންދަނީ. ދެން މި ކަންތައްތައް ހަމަ ކުރިއަށް އެބަދޭ. އަޅުމެން މިއަދުވެސް ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނާ އެއްކޮށް މި ފްލެޓް އަޅާ ފަރާތްތަކުގެ ކުރެހުންތަކާ، ޑިޒައިންތަކާ އެއްޗިހި ޕްރެޒެންޓްކޮށް އަޅުމެން އެއަށް ކޮމެންޓްކޮށް އެކަންތައް ކުރިއަށް އެބަދޭ. އެހެންވީމަ، މި ސަރުކާރުގެ އަމާޒާ އެއްގޮތަށް، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައި ފަދައިން 10,000 ހައުސިން ޔުނިޓްގެ މަސައްކަތް މިހާރު ހަމަ، އަނެއްހެން ދަންނަވަންޏާ، ހަމަ ރެޑީ ވަމުން އެދަނީ އިނގޭތޯ. އަޅުމެންނަށް ހަމަ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުވެގެން ދާއިރުގަ މާލޭގަ މިއޮތް ހަމަ ކުލީގެ ކަންތައްތަކާ އަދި މާލޭގެ މިއޮތް އާބާދީއަށް ވަރަށް ބޮޑު ހަމަ ބަދަލުތަކެއް އަންނާނެ. ދެން ޚާއްޞަކޮށް އަޅުމެންނަށް މި ކަންތައްތައް ހުޅުމާލެއަށް ބަދަލުވެގެން ދާއިރުގަ ހުޅުމާލޭގަ ވެސް އަޅުމެންނަށް މި ފެންނަނީ ޒަމާނީ ފެންވަރުގެ ތަންތަން ގާއިމްކުރެވި، އެންމެ ޒަމާނީ ފެންވަރަށް ކަންކަން ބަދަލުވެގެން ދާތަން. ޚާއްޞަކޮށް އަޅުމެންނަށް މި ފާހަގަވޭ އެސްޓީއޯގެ ފަރާތުން ހުޅުމާލޭގަ މި އަޅަމުންދާ ސިޓީ ހޮޓަލްގެ މި މަސައްކަތް، ޚާއްޞަކޮށް މި މަސައްކަތަކީ މި އެޗްޑީސީއާ ގުޅިގެން ކުރަމުންދާ މަސައްކަތަށް ވާއިރު، މި މަސައްކަތް މި ނޫނީ ސިޓީ ހޮޓާ ހިންގާނެ ބަޔަކު ހޯދުމަށް މިވަނީ އިއުލާން ކުރެވި. ކޮބައިތޯ މި މަސައްކަތުގެ މިހާރުގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ؟ އާދެ، ސިޓީ ހޮޓާ އަސްލުގަ އައީ އަޅުމެން 2006، 2007 ހިސާބުގަ އަޅުގަނޑު ހަނދާން ވަނީ އިއުލާން ކޮށްލައިގެން، ހަމަ މި ޑިވެލޮޕަރެއް ގޮތަށް އަޅުމެން ބިން ކުއްޔަށް ހިފައިގެން އެސްޓީއޯއިން ނެންގެވި ޕްރޮޖެކްޓެއް. ދެން އެހެންނަމަވެސް، ޕްރޮޖެކްޓުގެ އެކި ސްޓޭޖްތަކުގަ ދިމާވި މައްސަލަތަކާ އެއްކޮށް މިހާތަނަށް ވެސް ޕްރޮޖެކްޓް އިނީ ކޮމްޕްލީޓް ނުވެ އިނގޭތޯ. ދެން އެސްޓީއޯއިން މި ސަރުކާރު މި އެޑްމިނިސްޓްރޭޝަންގަ ވެސް އެބޭފުޅުން ބެއްލެވި އަނެއް އެ އިންވެސްޓްމަންޓް ގަންނާނެ ބައެއް. ދެން އެހެންނަމަވެސް އޭގަ މާ ކާމިޔާބުތަކެއް ނުލިބުނީމަ އަޅުމެން ވެސް އެސްޓީއޯއާ ވާހަކަ ދައްކައިގެން މިހާރު އެޗްޑީސީން މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދާ، ޑިވެލޮޕް ކުރާނެ ފަރާތެއް. ދެން އަޅުމެން އެކަމަށް އެކްސްޕްރެޝަން އޮފް އިންޓްރެސްޓަށް ހުޅުވާލީމަ އަޅުމެންނަށް ތިން ފަރާތަކުން އަނެއް އިންޓްރެސްޓް ފާޅުކުރެވި. ދެން އޭގެ ތެރެއިން އެންމެ އެކަށީގެންވާ ފަރާތެއް ހޮވާ އެ ފަރާތާ އަޅުމެން މިހާރު މަޝްވަރާ ކުރަމުން މިދަނީ. އެހެންވީމަ މި މަޝްވަރާތަކަށް ފަހު އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ އަލުން އެ ހޮޓާ ނިންމާ އޮޕަރޭޝަނަށް ގެނެވޭނެ ކަމަށް. އެ ހަމަ ކުރިއަށް މި ދެ މަހެއްހާ ދުވަހު ތެރޭގަ އަޅުމެންނަށް ހަމަ ގަބޫލު ކުރެވޭ އަންޑަސްޓޭންޑިންއަކަށް އާދެވޭނެ ކަމަށް. އަދި މި މަސައްކަތާ އެކީގަ ހަމަ މި އެޗްޑީސީގެ ވަރަށް ބޮޑު އަމާޒެއް މި އަހަރުގެ ތެރޭގަ ޔޮޓް މެރީނާ އަދި ކުރޫޒް ޓާމިނަލްގެ މަސައްކަތްތައް ވެސް ފެށުން. މި މަސައްކަތުގެ ހަމަ މިހާރު އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ތި ބޭފުޅުންގެ ފަރާތުން ކުރަންޖެހޭ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ ވަނީ. ކޮބައިތޯ މި މަސައްކަތުގެ މިހާރު އެންމެ ފަހުގެ އަޕްޑޭޓަކީ؟ އާދެ، ޔޮޓް މެރީނާއަކީ ހަމަ ހުޅުމާލޭގެ ޑިވެލޮޕްމަންޓަށް އަދި މި ހުޅުމާލޭގެ ދިރިއުޅުއްވާ ރައްޔިތުންގެ ވަޒީފާއާ މި ކަހަލަ ކަންތައްތަކަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ ކަމެއް. ދެން ޔޮޓް މެރީނާ ވެސް އަޅުމެން ހުޅުވާލީ އީއޯއައި، އެކްސްޕްރެޝަން އޮފް އިންޓްރެސްޓަށް ހުޅުވާލުމުން ހަ ފަރާތަކުން ކުރިމަތިލެއްވި. ދެން އެހެންނަމަވެސް، އޭގެ ތެރެއިން ހަތަރު ފަރާތެއް އަޅުމެން އިވެލުއޭޝަނާ ހަމަޔަށް ދިޔައީ މައުލޫމާތާ އެބޭފުޅުންގެ ކެޕޭސިޓީއަށް ބަލާފަ. ދެން އެ ހަތަރު ފަރާތުގެ ތެރޭގަ އަޅުމެން މިހާރު މި ވަކި ފަރާތެއް ކަނޑައެޅުމުގެ މަގުމަތީގަ މި އުޅެނީ. އަނެއްހެން އިވެލުއޭޝަންތައް ނިމޭ ހިސާބުގަ މި އުޅެނީ. ދެން އެވެސް އަޅުމެން ބަލަނީ ހަމަ ވީހާ އަވަހަކަށް އެކަމަށް އެންމެ އެކަށީގެންވާ ފަރާތަކަށް ހަވާލުކޮށްލެވޭނެ ކަމަށް. އަޅުމެންނަށް ހަމަ ހުޅުމާލޭގެ މަސައްކަތްތަކަށް ބަލާއިރު، ހުޅުމާލޭގަ ހަމަ މި ގިނަ މަސައްކަތްތަކެއް ނޫނީ އުމްރާނީ ގޮތުން މިގޮތަށް ކުރެވޭ ގިނަ މަސައްކަތްތަކުގެ އެންމެ ބޮޑު ބައިވެރިޔަކީ ހަމަ އެޗްޑީސީ. އަޅުމެންނަށް މި ފާހަގަކުރެވިގެންދަނީ ޕާކިން ހެދިކަމުގަ ވީނަމަވެސް އަދި މި ހައުސިން ޔުނިޓްތަކެއް އެޅިކަމުގަ ވީނަމަވެސް މި ހުރިހާ މަސައްކަތެއް ވެސް ވަރަށް ގިނަ މަސައްކަތެއް ވެސް މިހާރު ހަމަ ކުރެވިގެން ދާނެ. އަދި ނިންމުމާ ކައިރީގަސް ވަރަށް ގިނަ މަސައްކަތެއް އެބަހުރި. ކޮބައިތޯ ހުޅުމާލޭގަ މިހާރު ކުރަމުންދާ މަސައްކަތްތަކުގެ ޖުމްލަކޮށް ތި ބޭފުޅުންގެ ހަމަ އޯވަރޯލް މަސައްކަތްތައް ރޭވިފައިވާ ގޮތަކީ؟ އާދެ، މިހާރު އަޅުމެން އުމްރާނީ ތަރައްގީގެ ކަންތައްތަކުގަ ގެންދާ އެންމެ ބޮޑު އެއް ޕްރޮޖެކްޓަކީ ފޭސް 1އާ ފޭސް 2އާ މި އޮންނަ ޗެނަލް އަޅުމެން ދެން އެތާނގަ އޮއެދެމޭ ގޮތަށް އިންނަ ޗެނަލްއެއް، މި ހަތަރު ބްރިޖެއް މި އިންނަނީ ހުޅުމާލެ ފޭސް 1ން ފޭސް 2އަށް ކްރޮސް ކުރަން. އެ ބްރިޖް ދަށުގަ ޗެނަލްއެއްގެ މަސައްކަތް. ދެން އެއީ ހަމަ އަޅުމެން އިއުލާން ކޮށްލައިގެން ކޮންޓްރެކްޓަރަކާ ހަވާލު ކުރެވިގެން ގެންދާ މަސައްކަތެއް. އެ މަސައްކަތް މިހާރު ދާގޮތުން ވެއްޖިއްޔާ ޖެނުއަރީ ފެބްރުއަރީ ހާތަނަށް ނިމޭނެ އިނގޭތަ؟ ދެން އެއާ ގުޅިގެން އަސްލުގަ ފުދޭވަރެއްގެ އެޓްރެކްޓިވް ޑިވެލޮޕްމަންޓެއް އަޅުމެން މަތި ޕްލޭން ކޮށްފަ އެ ޗެނަލްގެ ދެފަރާތުގަ ރެސްޓޯރަންޓް ހަދާ، ރެސްޓޯރަންޓް ހިންގަން ބޭނުން ފަރާތްތަކަށް އަޅުމެން ފުރުސަތު ހުޅުވާލާނަން. މި ޗެނަލްގެ ދެފަރާތުގަ ޖުމްލަ 16 ރެސްޓޯރަންޓް ހަދަން އަޅުމެން ޖާގަ ހުޅުވާލާނަން. ދެން އެ އަޅުމެން ބޮޑަށް ބެލީ، ކުރިން އިނގިލަބާނެ ހުޅުމާލޭ ބީޗް ސަރަހައްދުގަ ވަރަށް ޕޮޕިއުލާކޮށް ކެފޭ ރެސްޓޯރަންޓްތައް ހިންގަމުން ގެންދިޔަ. އެހެންނަމަވެސް އެއީ އެ ކަމަށް އެންމެ އެކަށީގެން ވާ ސަރަހައްދު ނޫންވީމަ އަޅުމެން އެތަނުން ކަންކަން ނެގީ. ދެން އޭރުވެސް އަޅުމެން ދެންނެވިން އެހެން އޯލްޓަނޭޓިވްއެއް އެ ބިޒްނަސްތަކަށް ހޯދާދޭނެ ކަމަށް. ދެން އެގޮތުން އަޅުމެން މި ޗެނަލްގެ ދެ ފަރާތުގަ މި ރެސްޓޯރެންޓްތައް ހަދަން ފުރުސަތު މި ހުޅުވާލަނީ. ދެން އެއީ އަޅުމެން ބަލަނީ މި ޗެނަލްގެ މަސައްކަތް ނިމެންވާއިރަށް މީސްމީހުންނާ ހަވާލު ކުރެވި، އެތަންތަން ވެސް، ރެސްޓޯރެންޓްތައް ވެސް ހަދަން ފެށޭނެ ކަމަށް. ދެން އޭގެ އިތުރަށް މަގު ހެދުމުގެ ޕްރޮޖެކްޓް ވެސް އަޅުމެން އެބަ ގެންދަން. މައިގަނޑު ގޮތެއްގަ ފޭސް 2ގަ ނުނިމި ހުރި ބައެއް މަގުތަކާ އަދި ފޭސް 1ގަ ވެސް މި ފަހުން މި އައި ބައެއް ޑިވެލޮޕްމަންޓްތަކާ ގުޅިގެން ހަދަން ޖެހޭ މަގުތަކެއްގެ މަސައްކަތް މިހާރު ކޮންޓްރެކްޓަރާ ހަވާލު ކުރެވިގެން ފިޒިކަލް މަސައްކަތް ކުރެވެމުން އެބަދޭ. ދެން އެއީ މިވަގުތު މައިގަނޑު ގޮތެއްގަ ކުރެވެމުން މިދާ ކަންތައްތަކެއް. ދެން އަޅުމެން ހަމަ އެންމެންވެސް ހިތަށް އަރާނެ މިހާ ބޮޑު އާބާދީއެއް އެއްތަނެއްގަ ދިރިއުޅޭއިރުގަ، ޚާއްޞަކޮށް ފޭސް 1އާ ހަމަ މުޅިން ހަމަ ތަފާތު ގޮތަކަށް އަޅުމެންނަށް ފޭސް 2 މި ފެންނަނީ. ފޭސް 2ގަ ބޮޑެތި ޓަވަރުތަކެއްގަ ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު ދިރިއުޅެމުން ދާނެ. ދެން ފޭސް 1އަށް ބަލާފި ކަމުގަ ވިޔަސް ފޭސް 1 ވެސް އަޅުމެންނަށް ފެނިގެން މިދަނީ ވަރަށް ހިތްގައިމު ހިތްފަސޭހަ ގޮތަކަށް ހަމަ ޕާކްތަކާ އަދި ހަމަ މި ހިތްހަމަ ޖައްސާލަން ހަމަ ބޭރަށް ނިކުމެލާ އުޅެވޭ ހަމަ ތަނަވަސް ޖާގަ ތަނަވަސް ހަމަ ތަނެއްގެ ގޮތުގަ އަޅުމެންނަށް ހުޅުމާލެ ފާހަގަވެގެންދަނީ. ފޭސް 2 ޚާއްޞަކޮށް މިހާ ގިނަ އާބާދީއެއް މިހާ ގިނަ ބަޔަކު އުޅޭ ސަރަހައްދުތަކުގަ ތިބޭފުޅުން ކިހާވަރަކަށް ވިސްނުވަންތޯ އިޖްތިމާޢީ ގޮތުން ހަމަ ރަނގަޅު ފެންވަރެއްގެ ޕާކްތައް ނޫނީ ހަމަ ހިތްހަމަ ޖައްސާލަން ނިކުމެލަން އުޅޭ ގޮތަށް އެފަދަ ވިސްނުންތަކެއް ކިހާވަރެއް އެބަ ހުރިތޯ ޚާއްޞަކޮށް އެ ސަރަހައްދުތަކުގަ ގާއިމް ކުރުމަށް؟ އަދި އަޅުމެން ހަމަ މި ދަންނަވާނީ ހަމަ އެކަށީގެންވާ ވަރަށް އަޅުމެން އިޖްތިމާޢީ ހަރަކާތްތަކަށް ބިންތައް ހަމަ ކަނޑައެޅިފަ އޮންނާނެ އިނގޭތޯ. ހެދިފައި މާސްޓަ ޕްލޭނަކީ ހަމަ ވަރަށް ހެލްތީ ވާހަކައަކީ، މި ޒަރޫރީ ބޭނުންތަކަށް ހަމަ ބިން ކަނޑައެޅި، ޕާކް، އެނޫންވެސް އެކަހަލަ ކަންތައްތަކަށް ހަމަ ކުޅިވަރު ކުޅުމަށް ސަރަހައްދުތައް، މިސްކިތް، ސްކޫލް، މި ހުރިހާ ކަމަކަށް ވެސް ހަމަ ޕްލޭން ކުރެވިގެން ބިން ކަނޑައެޅިފައި މާސްޓަ ޕްލޭނެއް. މި ހާއްސަކޮށް މި ހަމަ ފާހަގަކޮށްލަން ހިޔާ ފްލެޓްތައް ސަރަހައްދުގަ ވެސް އަޅުމެން ހިޔާ ޕާކު ނަމުގަ މިހާރު ޕާކެއް ޑިވެލޮޕް ކުރަމުން މިދަނީ. އެ ހަމަ މާސްޓަ ޕްލޭންގަ އެކުލެވިފައި ޕާކެއް. ދެން އޭގަ އަދި އަޅުމެން މި ބަލަނީ ވެސް މިހާރު އަޅުމެން އެ ޕާކު ސަރަހައްދުގެ 50% މިހާރު މި ޑިވެލޮޕް ކުރަނީ ކޮށްފަ. ދެން އަނެއް 50% އަޅުމެން ބަލަނީ ހިޔާ ފްލެޓްތަކުގަ ދިރިއުޅުއްވާ ފަރާތްތަކުގެ ވެސް އިންޕުޓާ އެއްކޮށް އަނެއްބައި އަސްލުގަ ބޭފުޅުން ބޭނުން ވަނީ އެތާނގަ ކޯޗެއްތޯ ބަލާފަ އަނެއްބައި އަޅުމެން ޑިވެލޮޕް ކުރާނީ. އެ ރައްޔިތުންގެ ޕާޓިސިޕޭޝަނާ އެއްކޮށް އެކަންތައް ގެންދަން ވެގެން މިހާރު އަޅުމެން ޕާކުގެ 50% ހަދަމުން މިދަނީ. ދެން އޭގެ އިތުރަށް ކުރީގެ ފަރުކޮޅުފުށި ރިސޯޓު ސަރަހައްދު، އެއީ އަޅުމެން ހެރިޓޭޖް އައިލެންޑެއް ގޮތުގަ އެ ސަރަހައްދަކީ ވެސް ހަމަ އާއްމުން ޒިޔާރަތްކޮށް، ގްރީން ސަރަހައްދެއް ގޮތުގަ ވެގެންދާނެ ސަރަހައްދެއް. ދެން އަނެއްކާ ފޭސް 2އާ އެއްކޮށް އަނެއްކާ ހުޅުމާލޭގެ ބީޗް އަނެއްކާވެސް ބޮޑުވެގެން އެދަނީ. މިހާރު ހަމަ ވަރަށް ޕޮޕިއުލާ، މާލެއިން އަންނަ ފަރާތްތައް އަދި ހުޅުމާލޭގަ ދިރިއުޅޭ ފަރާތްތަކުން ވެސް ބީޗް އެންޖޯއި ކުރުން. އެހެންވީމަ އެއީ ވެސް ވަރަށް ރަނގަޅު ފީޗަރއަކަށް ވެގެން ދާނެ. އަޅުމެންނަށް ދެން ހަމަ މި ހުޅުމާލޭގެ ވާހަކަ ދައްކާއިރުގަ ލާމަރުކަޒީ ގާނޫނާ އެކީގަ ކައުންސިލްތަކަށް ވަރަށް ބޮޑެތި ބާރުތަކެއް ގާނޫނުގެ ތެރެއިން އެބަ ދޫކޮށްދެވިގެންދޭ. ޚާއްޞަކޮށް ދެން މިފަދަ ޕްރޮގްރާމެއްގަ މި އެޗްޑީސީގެ އެމްޑީ ބައިވެރިވެވަޑައިގަތުމާ އެކީގަ މިފަދަ ސުވާލެއް ނުކޮށް ނިންމާލުމަކީ ހަމަ ރަނގަޅު ކަމަކަށް ނުވާނެ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް މި ފާހަގަވެގެން ދަނީ ލާމަރުކަޒީ ގާނޫނާ އެކީގަ މާލެ ސިޓީ ކައުންސިލް ހާއްސަކޮށް ހުޅުމާލެއަށް ކައުންސިލަރެއް އެންމެ ފުރަތަމަ ފަހަރަށް މި ކަނޑައެޅިގެން މިދިޔަ މި ފަހަރު މި ބޭއްވުނު ލޯކަލް ކައުންސިލް އިންތިހާބުގަ. ދެން މޭޔަރާ މި މާލެ ސިޓީ މޭޔަރާ އަދި ހުޅުމާލޭގެ ކައުންސިލަރާ އެކީގަ ވަރަށް ގިނަ ބައްދަލުވުންތަކެއް އަޅުމެންނަށް ފެނިގެން ދިޔަ، ބޭއްވިގެން ދިޔަތަން ޚާއްޞަކޮށް ބާރުތައް ބަދަލު ކުރުމާ އަދި އެނޫންވެސް މި ހުޅުމާލޭގެ ބައެއް މަސައްކަތްތައް ޚާއްޞަކޮށް ކުނި މެނޭޖް ކުރުމާ އަދި މިނޫންވެސް މިފަދަ މަސައްކަތްތައް ސިޓީ ކައުންސިލް ދަށަށް ބަދަލު ކުރުމުގެ މި މަޝްވަރާތަކެއް ދިޔަކަމަށް އަޅުމެންނަށް މީޑިއާގެ މި ޚާއްޞަކޮށް އެބޭފުޅުންގެ ޓުވިޓާ އަދި މި ފޭސްބުކްގެ ޒަރީއާއިން އަޅުމެންނަށް ފާހަގަވެގެން ދިޔަ. ކިހިނެއްތޯ މި މަޝްވަރާތަކުން ކިހާ ވަރަކަށް މި ދެފަރާތުގަ ވާހަކަ ދެކެވޭތޯ މި ބާރުތައް މިހާރު ބަދަލު ކުރުމާ އަދި މިހާރު ހުރި ގާނޫނީ ކަންކަން ބަދަލު ކުރުމުގަ ކިހާ ވަރެއްގެ މަޝްވަރާތަކެއްތޯ ކުރެވިފަ ވަނީ؟ އާދެ، ތި ވިދާޅުވި ގޮތަށް މި ލާމަރުކަޒީ ގާނޫނުގަ މި ކަނޑައެޅިފަ މި އިންނަނީ ސިޓީ ކައުންސިލްގެ އިހްތިސޯސްގެ ހިމެނޭ ސަރަހައްދެއް ގޮތުގަ ހުޅުމާލެ ވެސް އިނގޭތޯ. އެހެންނަމަވެސް ހުޅުމާލޭގެ ބިމަކީ އެޗްޑީސީ ނަމުގަ ރަޖިސްޓްރީ ކޮށްފަ އޮންނަ އަމިއްލަ ބިމެއް އިނގޭތޯ. ދެން އެއީ ސަރުކާރުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނަވާފަ، ހުޅުމާލޭގެ ޑިވެލޮޕްމަންޓަށް އެންމެ ރަނގަޅު ގޮތަކީ އެޗްޑީސީގެ ނަމުގަ ހުޅުމާލެ ބިން އިނުން ކަމަށް ވާތީ އެގޮތަށް ހައްދާފައި އޮތީ. އޭގެ ސަބަބުން އަޅުމެންނަށް މި ހިނގާ ޕްރޮޖެކްޓްތަކުގަ ބިން ބޭނުންކޮށްގެން އަޅުމެން މޯގޭޖް ލޯން ނަގާ، މޯގޭޖް ގޮތުގަ ބޭނުންކޮށް، އެ ބިމުގެ ވެލިއު ބޭނުންކޮށްގެން ކުރަމުން މިދަނީ. އެހެމަ އެ ބިމުގެ ވެލިއު އެގޮތަށް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް، އަޅުމެން މި ކަނޑައަޅާފަ އޮންނަ މާސްޓަރ ޕްލޭނެއްގަ، ލޭންޑް ޔޫސް ޕްލޭނެއްގަ އެ ހުންނަ ޔޫސް، މިސާލަކަށް އޮފީސް އިމާރާތެއް ރެސިޑެންޝަލް އިމާރާތަކަށް ބަދަލުވިޔަސް ބިމުގެ ވެލިއު އެބަ ދަށްވޭ. އެހެމަ އެކަހަލަ ކަންތައްތަކަކީ އަސްލުގަ އެޗްޑީސީގެ މިހާރު ލޯންތަކާ އެއްޗިހި ހުރި ގޮތުން އެފޯޑް ކުރެވޭނެ ކަމެއް ނޫން. އެހެމަ އަޅުގަނޑަށް ހީވަނީ ސިސްޓަމެޓިކް ގޮތަކަށް އެކަން ކުރުމުގަ މި ފެށުނީއްސުރެން އެކަން ކުރަމުންދާ ބަޔަކު ކުރުންހެން އޭގެ އެންމެ އެކަށީގެންވާ ގޮތަކީ. ދެން މީގެ އަޅުމެންނަށް މަޝްވަރާ ކުރެވުނު އިނގޭތޯ، އަނެއް ކައުންސިލާ މަޝްވަރާ ކުރެވުނު، އަނެއްހެން އަޅުމެންގެ މި އެއްވެސް ހާލެއްގަ ގާނޫނީ ގޮތުން އޮތް ކަމަކަށް ހުރަސްއަޅާކަށް އަޅުމެން ނެތިން. އަޅުމެންގެ ޕޮއިންޓަކީ އަޅުމެން މި އެކަން ކުރަން މި ބޭނުންކުރާ މެޝިނަރީއާ ސްޓާފުންނާ އަދި ކޮންމެ އަހަރަކު އަޅުމެން ހަރަދު ކުރާ ވަރު، އެކަން ޔަގީންކޮށްގެނޭ ކައުންސިލުން އެކަން ކުރަން ފަށަންވާނީ. އެހެންނޫނީ އެތައް ބަޔަކަށް އެ ލިބެންޖެހޭ ހިދުމަތް ބުރޫއަރައިގެން ދާނެ. އެހެމަ އެއީ މިހާރު އޯވަރޯލްކޮށް ހުޅުމާލޭގެ މުނިސިޕަލް ކަންތައްތައް ހަވާލުވުމުގަ ކައުންސިލަށް ބޭނުންވާ ބަޖެޓު ހަމަޖެހިގެން ކައުންސިލަށް އެކަން ކުރެވޭނެ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް ބައެއް ކަހަލަ ކަންތައްތަކުގަ ހަމަ މި އާ ކައުންސިލް އައުމާ ގުޅިގެން ބައެއް ކަހަލަ ކަންތައްތަކުގަ އަޅުމެންގެ މި ފަރާތުން ކަންތައްތަކަށް، އިތުރު ކަންތައްތަކަށް އެބަ ރިކުއެސްޓް ވެސް ކުރައްވާ، އަދި ބައެއް ކަންތައްތައް ފަހިކޮށްދޭން ވެސް އެބަ އެދިލައްވާ. ދެން އަޅުމެންނަށް ހަމަ ކުރެވެން ހުރި ކަމެއްގަ ވެއްޖިޔާމު އެއްބާރުލުން ދެމުން މި ދަނީ. އެހެންނަމަވެސް މިދެންނެވިހެން ހުޅުމާލޭގެ ބިމުގެ ވެލިއު ކުޑަވެ، އެކަހަލަ ކަމެއް ވާ ކަންތައްތަކަކަށް އަޅުމެންނަކަށް އެއްބާރުލުމެއް ނުދެވޭ. އެ ކުރާ ކަމެއްގެ ސަބަބުން ބިމުގެ ވެލިއުއަށް ބަދަލު އަންނަންޏާ އަޅުމެންގެ މުޅި ޑިވެލޮޕްމަންޓަށް ހުރަސްއެޅޭނެ. އެކަމަކު މިދަންނަވާހެން ކައުންސިލުން ރައްޔިތުންގެ މި ރިކުއެސްޓަށް ކުރަންޖެހޭ ބައެއް ކަންތައްތަކުގަ އަޅުމެން ހަމަ އެހީތެރިކަން ދެމުން މިގެންދަނީ. އާދެ. ތި ދެންނެވި ހަމަ ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ހަމަ ތި ފާހަގަކުރެއްވީ. ޚާއްޞަކޮށް ގާނޫނާ އެކީގަ ހުރި ބާރުތައް ބަދަލުކުރުމުގެ ވެސް ގޮންޖެހުންތަކެއް އެބަހުރި އެހެންނޫންތޯ. ދެން ޚާއްޞަކޮށް އަޅުމެންނަށް މި ހުޅުމާލެ ދާއިރާ މެމްބަރު ވެސް ވަރަށް ބޮޑަށް ލާމަރުކަޒީ ކޮމިޓީގަ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފައި އެކި ހާލަތްތަކުގަ ކުއްލިއަކަށް މިގޮތަށް ބަދަލު ކޮށްފި ކަމުގަ ވާނަމަ، ކުރިމަތިވެދާނެ ނޫނީ ދިމާވެދާނެ ދަތިތައް އަދި މާ ގިނަ. ޚާއްޞަކޮށް ސަރުކާރަށްވެސް، އަދި އެ އޮންނަ ސަރުކާރަށް ކޮންމެ ސަރުކާރެއް ކަމުގަ ވީނަމަވެސް އެކަމުގެ ބުރަ ވަރަށް ބޮޑުތަނުން ބޮޑުވެދާނެ. ކިހިނެއްތޯ ހަގީގަތުގަ ކުއްލިއަކަށް ދެން އަޅުމެންނަށް މުނިސިޕަލް ހިދުމަތަކީ މިހާ ބަދަލު ކުރެވިދާނެ ހިދުމަތްތަކެއް. އެހެންނަމަވެސް ތި ފާހަގަކުރެއްވި ގޮތަށް ބަޖެޓާ އަދި މިކަންތައްތައް ހުރި ގޮތުން ކުއްލިއަކަށް މި ބަދަލު ކޮށްފި ކަމުގަ ވާނަމަ، މީގެ ދަތިތަކެއް ކުރިމަތިވާނެ. ކޮބައިތޯ މިހާރު އަޅުމެންނަށް ދޭތެރެ ދޭތެރެއިން ފެނޭ ހަމަ އެޗްޑީސީއާ ކައުންސިލާ ގުޅިގެން މިފަދަ މަސައްކަތެއް ކުރެވޭތަން. މިހާރު ވެސް ވަރަށް ގުޅިގެންތޯ މަސައްކަތެއް ކުރެވިގެންދާނީ؟ އަދި ޚާއްޞަކޮށް މިހާރު ހުރި މުނިސިޕަލް ހިދުމަތްތައް ބަދަލު ކުރުމުގަ ކިހާވަރަކަށް ކަންކަން ބަދަލު ކުރެވިފަތޯ ވަނީ؟ އަދި މީގަ މިދަންނަވާހެން ކައުންސިލުން މިކުރާ ކަމަކީ، އަޅުގަނޑަށް ހީވަނީ ދިވެހިން މި ކިޔަނީ ގެވެށި ހިދުމަތްތަކެއް ކަންނޭނގެ، އަނެއްހެން ބުނަންޏާ ދެން ކައުންސިލް ސަރވިސަސް ދެއްތޯ. މި އެކަންތައްތައް ކުރުމުގަ މި އަޅުމެން ހަމަ މިހާރުވެސް އެކަންތައްތައް ކޮށްދެމުން މި ގެންދަނީ. ހުޅުމާލޭގަ އެޗްޑީސީން ކުރަމުން މި ގެންދަނީ ސަރުކާރުގެ އެއްވެސް ހަރަދެއް އެކަމަށް ނުހިނގާ ގޮތަށް އެޗްޑީސީގެ ބަޖެޓުން އެކަން ކުރަމުން މި ގެންދަނީ އިނގޭތޯ. ދެން އެހެން އޮއްވާ ކައުންސިލުން އެކަން ކުރާ ކަމަށް ވަންޏާމުން އެ ހަރަދު މި ބެއާ ކުރަން ޖެހެނީ ސަރުކާރަށް އިނގޭތޯ. އެހެންވީމަ ކުއްލިއަކަށް އަދި އަހަރެއްގެ މެދުތެރެއިން ކައުންސިލް އައުމާ ގުޅިގެން އެކީ ސަރުކާރަކަށް ވެސް އަޅުގަނޑަށް ހިޔެއް ނުވޭ އެވަރުގެ ބަޖެޓެއް ކަނޑައެޅޭނެ ހެނެއް. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލުކުރާ ގޮތުގަ ކައުންސިލުން މަސައްކަތް ކުރައްވާނެ މިއަންނަ އަހަރަށް ވެސް އެ ބަޖެޓު ހޯދަން އިނގޭތޯ. އެ ބަޖެޓު ހޯދިގެން ހަމަ އެކަން ކުރެވޭ ކަމަށް ވަންޏާމުން އަޅުމެން ދެފަރާތުން ވާހަކަ ދައްކައިގެން ހަމަ އެކަން ކުރެވިދާނެ. އެހެންނޫނިއްޔާ އެބޭފުޅުންނާ ހަވާލުވެ އެކަން ނުކުރެވި އެތައް ބަޔަކަށް އޭގެ އުނދަގޫ ވުމުގެ ބަދަލުގަ އެ ސިސްޓަމެޓިކްކޮށް އެކަން ރޭވިގެން ދިޔުންހެން އަޅުގަނޑަށް ހީވަނީ. ދެން މިހާރު މި މިސާލަކަށް މާލޭގެ ކަންތައްތައް ކައުންސިލުން ކުރުމުގަ ކައުންސިލަކަށް އެއްވެސް، އަޅުގަނޑަކަށް ހީނުވޭ އެއްވެސް ހުރަހެއް އޮތްހެނެއް. އެއީ ކުރިން ވެސް ހަމަ މާލޭގަ އެކަން ކުރަމުން ގެންދިޔައީ ކައުންސިލުން. އެކަމަ ހުޅުމާލޭގަ އެކަން ކުރަމުން ގެންދިޔައީ އެޗްޑީސީން ކަމަށް ވާތީ، އެ ބަދަލުތައް އަންނަ ކަމަށް ވަންޏާ ވަރަށް ޕްރިޕެއާ ވެގެން އެ ބަދަލުތަކަށް އަޅުމެން ކުރިމަތިލާން ވާނެ. އެހެންނޫނީ އޭގެ ނޭދެވޭ އަސަރު ކުރާނީ ރައްޔިތުންނަށް. އަދި އަޅުމެންނަށް ހަމަ މި ދެން ކޮމިޝަނަރ އަޅުމެންނަށް ފާހަގަ ކުރެވުނު ކަންތައްތަކެއް ވީމަ ހަމަ އަހާލާ ހިތްވަނީ. ހުޅުމާލޭގެ މިހާރުގެ މި ކައުންސިލަރު ވަރަށް ބޮޑަށް އިންތިހާބު ދުވަސްވަރު ފާހަގަކުރައްވާފައި ބައެއް ފީތަކާ އެއްޗިހި ކުޑަކުރެވިގެންދާތަން ނޫނީ ކަނޑާލެވިގެންދާނެ. އަދި ޚާއްޞަކޮށް އަޅުމެންނަށް ފާހަގަވެގެން ދިޔަ މިހާރު ހުރި ބައެއް ބޭނުންކުރަމުންދާ ބައެއް ފްލެޓްތަކުގެ މެއިންޓެނަންސް ފީ ކަނޑާލުމާ މިފަދަ ބައެއް ކަންތައްތަކުގެ ވާހަކަ. ކިހިނެއްތޯ މި އެކަންކަން ކުރެވޭ ގޮތަށްތޯ އޮންނަނީ؟ އާދެ، އެއީ މިދަންނަވާ ވާހަކައަކީ އަނެއް މި ކައުންސިލްގެ ބައުންޑްރީއަކީ ކޮބައިބާ އިނގޭތޯ، ބޭފުޅުން ދޭންޖެހޭ ހިދުމަތްތަކުގެ ބައުންޑްރީއަކީ ކޮބައިބާ. މިހާރު އެ ފްލެޓްތަކަކީ ކޮމާޝަލީ، މި ވާހަކައަކީ އެޗްޑީސީއަށް، އެޗްޑީސީން ތަރައްގީކޮށްފަ ނޫނީ ސަރުކާރުން ތަރައްގީކޮށްފަ، ބަޔަކަށް ވަކި އުސޫލުތަކެއްގެ ދަށުން ކުއްޔަށް ދީފަ ނޫނީ އަގު އަދާކޮށް ނިންމަން ހުރި ތަންތަން. އަނެއްކާ އެ ކޮންމެ ޕްރޮޖެކްޓަކީ ހަމަ ކޮންމެސް ލޯނަކާ ގުޅިފަ އޮންނަ ޕްރޮޖެކްޓެއް. އެ ލޯނު އަދި ރާއްޖޭގެ ބޭންކަކުން ވިޔަސް ނޫނީ ރާއްޖޭން ބޭރުން ނަގާފަ އިނަސް އެ ލޯނު ވެސް އެބަ ދައްކަން ޖެހޭ. އެހެން ކަމަށް ވަންޏާމުން އެގޮތަށް އަންނަން މި ހުންނަ ކުލި ނޫނީ ދައްކަން ޖެހޭ ފީއެއް ނުދައްކައިފިއްޔާ އަޅުމެންނަކަށް، އަޅުމެން އެ ބޮރޯ ކުރި ފަރާތަކަށް އެ ލާރިއެއް ނުދެއްކޭނެ. އެހެމަ އެއީ މި އަނެއްހެން ދަންނަވަންޏާ ސިޔާސީ ގޮތުން ނޫނީ ޕޮލިޓިކަލީ ވަރަށް މީހުން އަހަން ބޭނުންވާނެ ވާހަކައެއް އެ ދެއްތޯ، ކުލި ކުޑަކޮށްދިނުން، ހިލޭ ހިދުމަތް ދިނުން. އެކަމަކު އެއީ ހަމަ ކޮންމެ ހިދުމަތަކީ ހަރަދުތަކެއް ކުރެވިގެން މި ކުރެވެނީ. އެހެން ކަމަށް ވަންޏާ އޭގެ ދެކޮޅު ޖެހޭނެ ގޮތެއް ވެސް އޮންނަން ޖެހޭނެ. ދެން އަޅުގަނޑަށް ހީވަނީ މި ހުޅުމާލެ ތަރައްގީ ކުރުން ސަރުކާރުން ކުންފުންޏަކާ ހަވާލުކުރި، އޭރު ވެސް އަޅުމެންނަށް ދެއްވާފައި މޭންޑޭޓަކީ ސެލްފް ސަސްޓެއިން ވާން ޖެހޭނެ ވާހަކައަކީ ސަރުކާރަށް ބަރޯސާ ނުވެ، ހުޅުމާލޭ ކަންތައްތައް ކުރެވޭ ގޮތަކަށް އެޗްޑީސީން ކުރަން ޖެހޭނެ ކަމަށް. އެހެމަ އެ ގޮތަކަށް އަޅުގަނޑު މި ގެންދަނީ. އަނެއްހެން މި ބަޖެޓް ހެދިގެން ދާއިރުގަ ހަމަ މިސާލަކަށް ވަކި ހާއްސަ ޕްރޮޖެކްޓަކަށް ސަރުކާރުން އަދި އެ ބަޖެޓް ކުރައްވާފައި ކަމުގަ ވިޔަސް މި އަޅުމެން މި ދޭ މުނިސިޕަލް ހިދުމަތްތައް ނޫނީ އަޅުމެންގެ ސްޓާފުންގެ މުސާރަ މިކަންތައްތަކަކީ އެއްވެސް ވަރަކަށް ސަރުކާރު ބަޖެޓަށް ބަރޯސާ ވާ އެއްޗެއް ނޫން. ކުންފުނީގެ އާމްދަނީން ހަމަ އެކަންތައް ކުރަމުން މި ގެންދަނީ. އެހެމަ މި ކައުންސިލަރުން އެ ވިދާޅުވާ ވިދާޅުވުމުގަ އެ އާމްދަނީ ކުޑަވެއްޖެޔާ އޭގެ އަސަރު ކުރާނެ ހަމަ އިނގޭތޯ. ވަރަށް ގިނަ ވާހަކަތަކެއް އަޅުމެންނަށް ހަމަ މި ހިއްސާ ކުރެވޭ، ޚާއްޞަކޮށް އެޗްޑީސީން ކުރަމުންދާ މަސައްކަތްތަކާ އަދި އެނޫން ވެސް އިދާރީ ގޮތުން ކުރެވޭ ވަރަށް ގިނަ މުހިއްމު މައުލޫމާތުތަކެއް އަޅުމެންނަށް މި ލިބިގެން މިދިޔައީ. ކޮބައިތޯ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ؟ އާދެ، ނިންމާލުމުން ދެން އަނެއްހެން މި އަޅުމެން މިވަގުތު ހުޅުމާލޭގެ އިތުރަށް އަދި ތިލަފުއްޓާ ގުޅިފަޅު ވެސް އަޅުމެން މި ބަލަހައްޓަމުން މި ގެންދަނީ. އަނެއް ކުރިން ޖީއެމްއައިޒެޑްއެލްގެ ނަމުގަ އޮތް ކުންފުނި އެޗްޑީސީއާ އެއްކޮށްލުމުން މިހާރު އެ ދެ ތަން އަޅުމެން ބަލަހައްޓަމުން މިދަނީ. ދެން އެ ދެ ތަނުގެ ތެރެއިން ގުޅިފަޅުގަ އެނގިލައްވާނެ ދެން ވަރަށް ބޮޑަށް ސަރުކާރުން ހަމަ ޕޯޓު ހެދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވަނީ. ދެން ތިލަފުށީގަ އަޅުމެން ހަމަ މިހާރު ތައްޔާރުވަމުން މިދަނީ އިތުރު ބިން ހިއްކަން. އިނގޭތޯ މިހާރު ތިލަފުށީގެ ހުޅަނގު ފަރާތަށް ފަޅުގަ އެބަ އިތުރަށް ގާތްގަނޑަކަށް 130 ހެކްޓަ ބިން ހިއްކެން. އެހެންވީމަ ފުރަތަމަ ފޭސްއެއްގެ ގޮތުން އަޅުމެން މި އަހަރު ތެރޭގަ 30އަކަށް ހެކްޓަ އެބަ ހިއްކާ. އެހެންވީމަ އެއާ އެއްކޮށް މި ސަރަހައްދުގަ މި އިންޑަސްޓްރިއަލް ކަންތައްތަކަށް އިތުރަށް ވަރަށް ގިނަ މަގުތައް ފަހިވެގެން ދާނެ. ހުޅުމާލޭގަ ކުރިން އެ ކަނޑައެޅިފަ އޮތް އިންޑަސްޓްރިއަލް އޭރިއާ މިހާރު އެވަނީ ފުރިފަ. ހަމަ އިތުރު ބިމެއް ނެތް މިހާރަކު. އެހެންވީމަ ތިލަފުށިން މި ލިބޭ ޖާގަޔާ އެއްކޮށް އިތުރަށް އަދި މުސްތަޤްބަލުގަ ބްރިޖުން ގުޅިގެން ދިޔާމަ ހަމަ ވަރަށް ގިނަ ބަޔަކަށް މާލޭގެ، މާލެ ސަރަހައްދުގެ މި ސިނާއީ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ވަރަށް ބޮޑު ލުޔަކަށް ވެގެން ދާނެ. އެހެންވީމަ ދެން އަޅުމެން މިހާރު މި ޕްލޭން ކުރަނީ ހަމަ ފުޅާ މަގުތައް ލާފަ، ކަރަންޓާ ފެނާ ނަރުދަމާ މި ހުރިހާ ހިދުމަތްތަކާ އެއްކޮށް އަޅުމެން ހަމަ މި އަލަށް ހިއްކާ ސަރަހައްދު މި އަހަރު ތެރޭގަ ހިއްކަން. އަދި މިހާރު ކުރީގެ އޯލްޑް ތިލަފުށި މި ކިޔަނީ އެ ސަރަހައްދުގަ ވެސް މި މެއިން ރޯޑެއް މިހާރު ނޯވޭ، ހަމަ ހަދާފަ އޮންނަ މަގެއް ނޯވޭ. އެހެންވީމަ ހަމަ ތާރު އަޅައިގެން މެއިން ރޯޑެއް އަޅުމެން މި އަހަރު ތެރޭގަ ހަދަން ފަށާނަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް ތި ހިއްސާކޮށްލި މައުލޫމާތަށް، ޚާއްޞަކޮށް ވަރަށް ޝައުގުވެރި ގިނަ މައުލޫމާތުތަކެއް އަޅުމެންނާ ބެލުންތެރިންނާ ހަމަޔަށް ތި ހިއްސާ ކުރެވިގެން ދިޔައީ. އާދެ، އަޅުމެން މިރޭ ރާއްޖެ މިއަދު ޕްރޮގްރާމް ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލި މައުލޫމާތަކީ އެޗްޑީސީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ޚާއްޞަކޮށް، މި އެޗްޑީސީން ކުރަމުންދާ އެކިއެކި މަސައްކަތްތައް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން މި ގެނެސްދިނީ. މިރޭގެ ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނު މައުލޫމާތަކީ ބޭނުންތެރި މުހިއްމު މައުލޫމާތަކަށް ވެގެން ދިޔަކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.